หลายฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุง ตุ๊ปี้ ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์ตี้ต้านมีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือ มา ณ โอกาสนี้ จุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญ ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยม ต้านสาธุชน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสารธรรมยามแลง รายก๋านสารธรรมยามแลง มาปะกั๋นในวันนี้ เป๋นวันศุกร์ตี้ 28 เดือนเมษายน พุทธศักราช 2566 วันนี้เป๋นวันเดือน 8 เหนือขึ้น 9 ค่ำ เดือน 8 เหนือขึ้น 9 ค่ำ พร่ำว่าเป๋นวันศุกร์สุดสัปดาห์ แล้วก็เป๋นสัปดาห์สุดท้ายของเดือนเมษายน เดือนเมษายนนี่มีอยู่ 30 วัน วันนี้วันตี้ 28 ก็เหลือเวลาแถม 2 วันก็จะหมดละ เดือนเมษายน ญาติโยมตังหลาย มาปะกั๋นในรายก๋านสารธรรมยามแลง รายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะญาติโยมต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำทุกวันศุกร์ เวลาบ่าย 3 โมงเถิง 5 โมงแลง แต่ละวันก็มีพระเจ้าพระสงฆ์ มีครูบาอาจ๋ารย์ได้สลับสับเปลี่ยนกั๋นมา ปบปะกับญาติโยม วันศุกร์นี่อาตมาภาพเป๋นผู้รับผิดชอบดำเนินรายก๋าน ขออนุโมทนาขอบคุณกับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ ตางเมืองฝาง ก็ฮับฟังได้ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาวา ครอบคลุมอำเภอฝาง แม่อาย ไชยปราการ หลายท่านก็ติดต๋ามฮับฟังกั๋นทุกช่วงเวลา ตังในเมืองเจียงใหม่ ฮับฟังได้ตี้คลื่น 104.50 สถานีวิทยุเปื้อพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม FM 104.50 ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ในเมตต๋าบารมีธรรมของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านสถานีวิทยุ 104.50 ตังสันป่าตอง แม่วาง ป่าซาง ดอยหล่อ หางดง ฟังตี้ 89.50 บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ โดยลุงอุดม พุทธวงศ์ ป้อดม แม่เทียมวรรณ พุทธวงศ์ FM 89.50 ตังตะลี่ล่องใต้ไปหน้อยก็ตี้ FM 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ก็ก่ำลังมาดีได้ 2 วันวันนี้ ตะวาแล้วก็วันนี้ สำหรับคลื่นวัดห้วยตองสัก ตังลำปางปี้น้องญาติโยมฟังคลื่นสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง FM 106.50 ตั้งอยู่ตี้วัดบุญญาวาสวิหาร ก็ขออนุโมทนากับผู้อำนวยการสถานี ตี้ได้หื้อความสำคัญของงานเผยแผ่พระพุทธศาสนา ตลอดจ๋นเถิงญาติโยมตี้ฮับฟังตางเฟซบุ๊กออนไลน์ หลายตี้หลายแห่ง ก็ขออนุโมทนาบุญตวย มีตึงพระคุณเจ้า มีตึงศรัทธาญาติโยมฆราวาสเนาะ ญาติโยมในยุคนี้เป๋นยุคตี้ใผก็ฮ้องว่าเป๋นยุคข้อมูลข่าวสาร เป๋นยุคข้อมูลข่าวสารตี้ปรากฏได้โวย ในขณะตี้คนเฮาตังหลายเข้าเถิงข้อมูลข่าวสารได้ง่าย อยู่ตี้ฝ่ามือนี่ โทรศัพท์มือถือกา กล้องถ่ายรูปกา วิทยุโทรทัศน์ โอ้ มีนี่หมดเลยญาติโยม แม้กระทั่งทำธุรกรรมตางก๋านเงิน มีในนี้หมด จ่ายก้าน้ำก้าไฟ จ่ายก้านั้นก้านี้ นี่ ก็จ้วยหื้อเฮาตังหลายมีความฮู้กว้างขวาง แล้วก็เข้าเถิงความกึ๊ดความหันอะหยังหลากหลาย ญาติโยม แต่ว่าปิ้นกั๋น นะ กลับก๋ายเป๋นว่าคนจ๋ำนวนนักตี้มีมุมมองตี้คับแคบลง แล้วก็มีความหันตี้สุดโต่ง มันก็มีเหมือนกั๋น นะ ตี้เป๋นอย่างนี้ก็เพราะว่าตึงวันเนี่ย มีข้อมูลอะหยังเข้ามาในระบบโทรศัพท์ ระบบอินเทอร์เน็ต บ่ว่าจะเป๋นเฟซบุ๊ก บ่ว่าจะเป๋นไลน์ บ่ว่าจะเป๋นทุกอย่างอะ นะ มันมีข้อมูลนักญาติโยม จริงก็มี เท็จก็มี แต๊ก็มี ป๋อมก็มี นะ จ๋นคนตังหลายนี่มันจัดก๋านยากเนาะญาติโยม ก็มีเทคโนโลยีตี้มาคัดกรองข้อมูลข่าวสาร หื้อมันตรงกับความต้องก๋านของผู้ตี้จะบริโภคญาติโยม ก็เฮาก็มาผ่อข้อมูลในมือถือเนี่ย โอ้ มันมีนักญาติโยม ย้อนไปแหมกี่ปี๋ก็ได้ อย่างเฮาตังหลายเนี่ย บางทีถ่ายรูปไปตี้หั้นตี้นี่ 3 ปี๋กา 2 ปี๋กา เนี่ย ระบบมันก็ย้อนมาหื้อเฮาผ่อแถมกำ มาผ่อว่า เออ ความทรงจ๋ำอย่างนั้นอย่างนี้ นะ แล้วบ่เต้าแต่นั้นเฮาก็หันผู้คนหลากหลาย มีก๋านติดต่อสื่อสารกั๋นอย่างเหมือนเดียวกับตี้อาตมาภาพ แล้วก็ครูบาอาจ๋ารย์จัดรายก๋านอยู่เนี่ย อย่างญาติโยมเข้ามา บางทีฟังตางอินเทอร์เน็ตออนไลน์มันก็สะดวกดี บ่ต้องได้กังวลเรื่องคลื่นวิทยุละ มันชัดเจน แต่คนเฒ่าคนแก่บางคนเปิ้นก็ฟังวิทยุเนี่ย เพราะว่ามันง่าย ย้ายไปย้ายมา เดินไปเดินมา ก็ โอ้ ก็เป๋นความสุขอย่างนึ่ง บางคนเปิ้นก็บ่จ้างมือถือ เทคโนโลยีเหล่านี้ญาติโยม ดูเหมือนมันดีนะ มันจ้วยย่นเวลา จ้วยทุ่นเวลาหื้อเฮา แน่ เพราะคัดกรองข้อมูลข่าวสารตี้เฮาบ่สนใจ๋ เฮาก็เอาออกไป เฮาก็เลื่อนผ่านไป แต่ในแหมด้านนึ่งก็ทำหื้อเฮาฮับฮู้ข้อมูลตี้ถูกใจ๋เฮา อย่างเฮาตังหลายเนี่ย บางทีถูกใจ๋ก็กดถูกใจ๋ไป เนี่ย กดชอบ กดถูกใจ๋ กดขยาย กดแชร์ เนี่ย อันใดตี้มันเปิงใจ๋ ญาติโยมเขาฟังรายก๋านก็ เออ เปิงใจ๋ก็บอกต่อกั๋น แนะนำกั๋น ญาติโยมตังหลาย ตึงหมดตึงมวลนี่มันมีข้อมูลนัก แล้วเฮาก็ต้องพิจารณา นะ บ่ใจ้ก้าเต้าอั้นนะ ญาติโยม สื่อออนไลน์เนาะ อินเทอร์เน็ต เฟซบุ๊กต่างๆ เนี่ย เกิดขึ้นมาก็มันเสริมปรากฏก๋ารณ์ต่างๆ หื้อมันเข้มข้นขึ้นมา เพราะสื่อบางอย่าง ก็เฮาก็บ่หันอะ แต่ว่าเฮาผ่อตางอินเทอร์เน็ตนี่เฮาหัน หันแผวต่างประเทศ หัน โอ้ นี่ญาติโยม บางอย่างมันก็ตอบสนองความต้องก๋านเฉพาะกลุ่ม เนี่ย ก็เลยมีเนื้อหาอะหยังตี้แตกต่างกั๋นไป ญาติโยม แล้วก็ธุรกิจบางอย่างก็กระตุ้นหื้อมีก๋านสื่อสารออนไลน์ เนี่ย ส่วนใหญ่ก็บางทีก็บริก๋ารฟรี บางทีก็เก็บเงิน อี้เนาะ บางทีก็พยายามลงข่าวหื้อถูกใจ๋คนอ่าน นะ ญาติโยมบางทีก็บ่ได้กึ๊ดเถิงความถูกต้อง นะ ทีนี้ เพราะว่าอาศัยว่าจะหื้อมีคนเข้ามาผ่อ มีคนเข้ามาชม จะได้ก้าโฆษณา อี้นะ บางทีก็ มันเป๋นคลิปอะหยัง มันเล่นกั๋นบ่ดาย สักเตื้อก็เหมือนแต๊อี้เนาะ ญาติโยมตังหลาย แน่นอน ญาติโยม เนี่ย สื่อมันมีตึงดีตึงฮ้าย ธรรมดาคนเฮา เฮาก็อยากจะเข้าหาคบหาสิ่งแวดล้อมตี้มันดีอะ คืออะหยังตี้มันตรงใจ๋ถูกใจ๋นะ เนี่ย ญาติโยม เนี่ย บางทีส่วนนึ่งก็เป๋นเพราะอาจจะไปเสริมความกึ๊ด มันตรงกับจริตของแต่ละคน ญาติโยม นะ อันนั้นเฮาก็ต้องพบปะคนหลากหลาย อย่างญาติโยมเขาเข้าในกลุ่มไลน์ ญาติโยมเขาก็ต้องทำใจ๋อะ คนมันหลากหลายลอ มีกลุ่มนั่นกลุ่มนี่ขึ้นมา บางคนอาจจะทำหื้อถูกใจ๋พ่อง บ่ถูกใจ๋พ่อง อันนั้นเฮาก็ทำใจ๋ของเฮาเนี่ยนะ ญาติโยม เนี่ย เฮาจะต้องพบปะพบเจอผู้คนมากมาย แม้ในหมู่บ้านเดียวกั๋น เฮาก็ต้องปะคนตี้บอกว่าเป๋นนานาจิตตัง ยิ่งในเมืองหลวงเมืองใหญ่ เฮาก็ปะคนตี้มีความกึ๊ดความหันต่างกั๋นไปนะ มันเป๋นเรื่องตี้หลีกเลี่ยงบ่ได้ ถึงแม้เฮาบ่ชอบ แต่ก็มีข้อดีคือ เยียะหื้อเฮามีมุมมองตี้กว้าง ยอมฮับความหลากหลาย เข้าใจ๋คนตี้หันต่าง แต่ในยุคปัจจุบันเฮาสามารถอู้จ๋าสนทนากั๋นนะ ญาติโยมอย่างเฮาตังหลาย คนตี้หุมฟังเตสน์ฟังธรรมก็มา คนตี้เปิ้นบ่หุม เปิ้นก็ไหลผ่านไปเหีย ไปเซาะติดต๋ามอะหยังตี้เปิ้นสนใจ๋ แต่ว่าอาตมาเจื้อมั่นญาติโยมเขา เนี่ย เฮาตังหลายฟังรายก๋านเนี่ย อยู่กั๋นเป๋นชั่วโมงชั่วโมงเนาะ ถ้าเป๋นครูตี้ไปสอนหนังสือในโฮงเฮียนเนี่ย ความสนใจ๋นักเรียน ละอ่อนน้อยนี่ ถ้าอู้หยังกา ถ้าบ่ถูกใจ๋ ถ้าบ่มีเสียงหัวเราะ ถ้าบ่มีอะหยังตี้เป๋นตลกขบขันนะ เขาก็บ่สนใจ๋อะ อะหยังต้องสนใจ๋เขา เขาถึงจะติดต๋ามเมิน ความสนใจ๋เขาก็ 20 นาทีเต็มตี้อะนะ แต่ญาติโยมเขาตี้ฟังรายก๋านเนี่ย โอ้ นับถือน้ำใจ๋ อยู่กั๋นเป๋นชั่วโมงชั่วโมงน่ะ สนใจ๋ฟัง บ่เต้าแต่นั้นก็ยังโทรศัพท์มาอู้มาจ๋านะ แลกเปลี่ยนอู้จ๋าหื้อก๋ำลังใจ๋ นี่ญาติโยม เป๋นตี้น่าอนุโมทนา มันก็มีความจ๋ำเป๋นตี้เฮาจะต้องมีเนาะ เทคโนโลยีหมู่เนี้ย ถ้าบ่มี อาตมาก็บ่สามารถจะสื่อสารไปเถิงญาติโยมได้ ก็คงจะอยู่ในวงแคบ ก็บ่สามารถจะไปอู้เอิ้นไปเถิงเมืองฝาง ไชยปราการ แม่อาย ก็บ่สามารถจะอู้เอิ้นไปเถิงลำปาง แป้ น่าน พะเยา แม้กระทั่งญาติโยมเขาตี้ฟังอยู่ตี้บ้านเวลานี้ก็ต๋าม เนี่ย ญาติโยม ทีนี้ก๋านตี้เฮาอยู่ตวยกั๋น เป๋นสังคมนึ่ง อย่างเฮาฟังรายก๋านนี่ก็เป๋นสังคมนึ่งนะ สังคมผู้ฟังรายก๋าน เป๋นครอบครัวนึ่ง ก็มันก็อาจจะมีความแตกต่างกั๋น บางทีก็ต่างกั๋นคนละขั้วก็มีนะ บางครั้งบางทีก็มีความชอบบ่ชอบนะ บางทีก็ญาติโยมตังหลายมันก็หลากหลายอะนะ มันมีความหลากหลาย ทีนี้เฮาก็จะต้องเปิดใจ๋ พร้อมฮับความกึ๊ดหันตี้มันหลากหลาย คนตี้เปิ้นหันต่างจากเฮา ยอมตี้จะฮับคนตี้กึ๊ดบ่เหมือนเฮา มาเป๋นเจ้าหมู่ มาเป๋นเปื้อน บ่ว่าจะเป๋นโลกแห่งความจริง หรือว่าโลกในอินเทอร์เน็ต โลก เปิ้นฮ้องว่าโลกยุคไซเบอร์ นี่เนาะ ญาติโยม ถึงแม้จะบ่ชอบก็ต๋าม แต่มันก็ก๋ายเป๋นเรื่องเล็กน้อยนะ ถ้าเฮาถือว่าความดี ความถูกต้องเป๋นสิ่งสำคัญนะ ญาติโยม นี่ อันนี้ ญาติโยมท่านสาธุชน ท่านผู้ฟังตังหลาย สุขภาพของคนเฮานั้นน่ะ มันมีหลายมิติ อย่างญาติโยมเขาฟังรายก๋านธรรมะเนี่ยนะ ญาติโยมก็หวังเปิ้งเอาเป๋นสุขภาพตางใจ๋ สุขภาพตางก๋าย สุขภาพตางใจ๋ ญาติโยมฟังรายก๋าน ฟังครูบาอาจ๋ารย์นี่ เป๋นสุขภาพตางใจ๋ เป๋น ป๋นอาหารตางใจ๋ จีวิตนี่เฮามีความสลับซับซ้อนลูกเนาะ ญาติโยม มันยากตี้จะอธิบายเกินกว่าตี้จะเอากล้องจุลทรรศน์มาส่องผ่อนี่นะ มันบ่หันนะ ญาติโยม ต้านผู้ฟัง ต้านสาธุชนต้านตังหลาย สุขภาพตี้เกยมีก๋านได้ เปิ้นฮ้องว่าจ๋ำกัดกำ คือว่าเปิ้นได้นิยามความหมาย เปิ้นอธิบายความหมาย สุขภาพตี้หมายเถิงก๋านปลอดโรค ก๋านบ่มีโรคภัยไข้เจ็บเนี่ย ตางพุทธศาสนาเปิ้นก็ว่า เออ ความบ่มีโรคน่ะ เป๋นลาภอันประเสริฐเน่อ ก็ตึงแต๊เน่อ ญาติโยมนะ โอ้ ใจ๊ได้ ประโยคนี้ กำนี้ ความไม่มีโรคเป๋นลาภอันประเสริฐนะ ญาติโยมตังหลาย จะใจ๊ได้อย่างแต๊จริงก็ต่อเมื่อเฮาขยายความหมายของโรคหื้อกว้าง โรคตางก๋าย คุมไปจ๋นเถิงโรคตางใจ๋ ในตี้นี้บ่ได้หมายเถิงโรคตี้เกิดจากความผิดปกติตางสมอง อย่างโรคประสาท โรคซึมเศร้า โรคอัลไซเมอร์นะ หมายเถิงโรคตี้เกิดจากก๋านวางใจ๋บ่ถูกต้อง ทั้งๆ ตี้ความกึ๊ดความอ่านสมองปกติ อะหยังทุกอย่างอะนะ มันปกติ ญาติโยม แล้วก็อาก๋านแถมตี้มันมีมันเกิดขึ้นเนี่ยนะ บ่ว่าจะเป๋นความเครียด ความวิตกกังวล ความท้อแท้ หมดหวัง สิ้นหวัง นะ ญาติโยม มันมีเกิดขึ้นแถมนักมากมาย เป๋นโรคตางใจ๋ในความหมายนี้ก็คือว่า โรคตางใจ๋ตี้มันเกิดจากความยึดติดนะ ผาถนากู้อย่างหื้อเป๋นไปต๋ามใจ๋ตั๋วเก่า เมื่อบ่ได้ดังใจ๋ก็เกิดโรคนี้ขึ้นมา อู้แถมอย่างคือเป๋นโรคตี้เกิดจากความยึดมั่นในตั๋วต๋นนะ ญาติโยม อาจ๋ารย์พุทธทาสเปิ้นฮ้องว่าโรคนี้เป๋นโรคตางวิญญาณ เปื้อบ่หื้อมันซ้ำกับโรคตางจิตในความหมายของตางก๋านแพทย์ ซึ่งเป๋นโรคตี้ทำหื้อเกิดความผิดปกติตางสมองในระบบประสาท เปิ้นก็เลยว่า อ้าว อันนี้เป๋นโรคตางวิญญาณ ในก๋านบำบัดฮักษาโรคนี้เนี่ย ก็ก๋านทำสมาธิเปื้อหื้อจิตสงบผ่อนคลาย สามารถจ้วยได้ในระดับนึ่ง แต่ถ้าจะหื้อผลอย่างแต๊จริงแล้วก็ยั่งยืน ต้องอาศัยก๋านเปลี่ยนแปลงความกึ๊ด เปื้อหื้อเกิดความฮู้ความเข้าใจ๋ตี้ถูกต้องหรือสอดคล้องกับความเป๋นจริงนะ ในตางพุทธศาสนาเปิ้นฮ้องว่าปัญญา ปัญญานั้นมีหลายระดับญาติโยม เริ่มจากก๋านหันว่าความเจ็บป่วยนั้นมันเป๋นธรรมดาของจีวิตเนาะ อี้นะ ความเข้าใจ๋ตี้ว่าเนี่ย มันก็จ้วยหื้อเฮายอมฮับความเจ็บป่วยได้ โดยใจ๋บ่ตุ๊กข์ทรมานกับอาก๋านตี้ว่ามา กำบ่าอั้นนะ หันว่าโรคต่างๆ โรคใดๆ ตี้มันเกิดขึ้นก็ต๋ามเนี่ย มันบ่น่ากั๋วนะ เต้ากับความกั๋วต่อโรค ความสำเร็จตางก๋านแพทย์เนาะ ญาติโยมตี้เปิ้นสำเร็จ เป๋นแพทย์ทางเลือกสำเร็จ เปิ้นฮ้องว่ารักษาโดยชีวจิต ส่วนนึ่งอยู่ในก๋านทำหื้อผู้ป่วยเนี่ย พิจารณาว่าบ่ป่วยเนี่ยนะ คนตี้เป๋นมะเร็ง ก็หื้อเข้าใจ๋ว่าบ่ใจ้โรคร้าย บ่ใจ้เป๋นโรคตี้น่าสะพรึงกั๋วนะ ญาติโยม อันเนี้ยก็สามารถตี้จะสร้างความสุขหื้อเกิดขึ้นได้ อาจจะสุขยิ่งกว่าต๋อนก่อนป่วยด้วยซ้ำ ญาติโยม ปัญญาขั้นสูงขึ้นไปกว่านั้น คือก๋านหันว่าบ่มีอะหยังตี้จะมายึด บ่มีอะหยังตี้จะมาเป๋นตั๋วต๋น แม้กระทั่งร่างก๋ายก็บ่ใจ้ของเฮาแต๊ ปัญญาอย่างตี้ว่าเนี่ย ญาติโยม จะจ้วยหื้อเฮาฮู้จักก๋านปล่อยวางนะ ประคับประคองใจ๋ บ่ยึดเอาตุ๊กขเวทนาก๋ายมาเป๋นของต๋น ฉะนั้นแม้จะป่วยก๋ายแต่ใจ๋บ่ป่วย ตั๋วปัญญานี่ เปิ้นจะพิจารณาแล้วก็ละวางความยึดติดตังหลาย จ้วยหื้อสามารถดำเนินชีวิตได้อย่างมีความสุข ปลอดโปร่งโล่งเบา ปลอดจากความเครียด ความโกรธ ความอิจฉา ความแข่งดี เนี่ย ปัญญาพัฒนาเต๋มขั้น ก็ทำหื้อเป๋นอิสระจากโรคตางใจ๋ สุขภาวะหรือว่าสุขภาพตี้เกิดจากปัญญาอย่างตี้ว่ามาเนี่ย เปิ้นฮ้องว่าสุขภาวะตางปัญญา ญาติโยมต้านสาธุชนตังหลาย มนุษย์แต่ละคนนั่นน่ะ มีสองสถานะ สถานะแรกคือว่ามนุษย์เฮาเนี่ยเป๋นปัจเจกบุคคล สถานะตี้สองคือก๋านเป๋นส่วนนึ่งของสังคม เป๋นส่วนนึ่งของสภาพแวดล้อม ในฐานะตี้เป๋นปัจเจกบุคคลนี่ สุขภาพของแต่ละคนก็ขึ้นอยู่กับพฤติกรรมในก๋านดำเนินชีวิตของตั๋วเก่านะ แต่ในฐานะตี้เป๋นส่วนนึ่งของสิ่งแวดล้อม สุขภาพของแต่ละคนขึ้นอยู่กับปัจจัยสิ่งแวดล้อม อย่างมีน้ำสะอาด มีอากาศบริสุทธิ์อี้นะ แล้วตี้มองข้ามไปบ่ได้ก็คือ มันมีเงื่อนไขตางสังคมนะ เงื่อนไขตางสังคมก็คือว่า ระเบียบวิธีอะหยังต่างๆ กฎหมายอะหยังต่างๆ นี่นะ สวัสดิการอะหยังต่างๆ เนี่ย ญาติโยมนะ อันนี้หื้อเฮาฮู้จักพิจารณา พุทธศาสนานี่ ญาติโยม อู้เถิงความตุ๊กข์ไว้นัก แล้วก็มีความเข้าใจ๋ในคนจ๋ำนวนนึ่งว่า พระพุทธศาสนาเนี่ย สอนแต่เรื่องทุกข์อี้นะ กาว่าผ่อโลกในแง่ฮ้าย ตี้จริงแล้วเนี่ย ญาติโยม พุทธศาสนาอู้เถิงเรื่องตุ๊กข์ไว้นัก ก็เพราะว่าตุ๊กข์กับธรรมะนี่มันมีความเกี่ยวพันกั๋น มีความสัมพันธ์กั๋น มีความเกี่ยวพัน มีความสัมพันธ์กั๋นอย่างตี้แยกบ่ออกนะ จะเข้าเถิงธรรมะก็จะต้องเจอตุ๊กข์เสียก่อน ถ้าบ่เจอตุ๊กข์ก็บ่เข้าเถิงธรรมะ หรือว่ามาปะธรรมะเนี่ย ในแง่นึ่งก็เพราะว่าตุ๊กข์เป๋นตั๋วนำปาหื้อเฮามาปะธรรมะ ถ้าเฮาอยู่สุขสบายอี้เนาะ อยู่ดีกิ๋นดี อยู่สุขสบายนี่ ก็บ่ฮู้สึกว่าจะต้องเข้าหาธรรมะอะหยังอะ เนี่ย แต่เมื่อปะความตุ๊กข์ก็อยู่เฉยบ่ได้ ต้องเข้าหาธรรมะ เหมือนกับว่าเจอฮ้อนแล้วก็ไปเซาะหาน้ำมาดับฮ้อนนะ อยากกิ๋นน้ำก็เซาะมา น้ำมากิ๋นมาดื่ม เข้าหาตี้หลบตี้บังตี้มันเย็นนะ มันเป๋นธรรมชาติของมนุษย์เฮา ญาติโยม แม้แต่สัตว์เดรัจฉานเองก็เหมือนกั๋น เฮาสังเกตก็ว่านะ เวลาร้านเซเว่นในเมืองเนี่ย ญาติโยม เป๋นจาใดนะ จะมีสุนัข ขอโต้ษนะ มีหมามานอนหน้าร้าน เพราะอะหยัง เพราะว่าสุนัขหรือว่าหมาเนี่ยมันเย็น นี่เนาะ บ่ากองคนเปิดประตู๋ มันก็ แอร์ก็ออกมาช่วยเย็น หมาก็เลยนอนหน้าปากประตู๋ ปากประตู๋เซเว่นนั้น แอร์มันช่วยออกมา แอร์มันออกจากในห้อง เวลาคนเข้าคนออกนี่ ขอได้แอร์โตอี้ มันเย็นโลดเนาะ ญาติโยมตังหลาย คนจ๋ำนวนบ่น้อย ปะธรรมะ เพราะว่าถูกความตุ๊กข์นั้นเป๋นตั๋วผลักดัน ศรัทธาญาติโยม อย่างกับนักปฏิบัติท่านนึ่ง ถ้าเอ่ยจื้อมาแล้วเปิ้นก็เป๋นสายวิปัสสนาเนาะ หลายท่านหลายคนก็คงจะเกยได้ยินจื้อ หรือว่าเกยไปสัมผัสเหมือนกั๋น ท่านโกเอนกา โกเอนกานี่เปิ้นเป๋นฆราวาสนะ เปิ้นเป๋นฆราวาสก็คือเป๋นจาวบ้าน มีบทบาทสำคัญในก๋านเผยแผ่ธรรมะไปทั่วโลกเลยนะ กำว่าวิปัสสนาเนี่ยเป๋นตี้ฮู้จักกั๋นทั่วโลก เพราะว่ามีก๋านเปิดศูนย์วิปัสสนาของโกเอนกานะ โกเอนกานี่เนี่ย บ่าเดี่ยวนี้ ถ้าว่าไปตี้ไหน หมู่ฝรั่งตังหลายเนี่ย อู้เถิงเรื่องวิปัสสนา นึกเลย นึกเถิงเลย โกเอนกาเลย บ่ต้องไปแปลความหมายหยังแล้ว เพราะว่าเขาเข้าใจ๋ จ๋นบางทีเข้าใจ๋ว่าความหมายตั๋วเนี้ยหมายเถิงก๋านปฏิบัติต๋ามแนวของต้านโกเอนกาอย่างเดียว ตี้จริงบ่ใจ้ ตี้จริงกำว่าวิปัสสนาเนี่ย ญาติโยม มีความหมายกว้าง ก๋านตี้ต้านโกเอนกาหันมาสนใจ๋พุทธศาสนา ปฏิบัติจ๋นก๋ายเป๋นครูบาอาจ๋ารย์ตี้สำคัญ เพราะว่าเปิ้นมีความตุ๊กข์นะ คือว่าต้านโกเอนกาเนี่ย ต๋อนนั้นเป๋นไมเกรนน่ะ เจ็บหัว เป๋นไมเกรนตั้งแต่หนุ่มละ ต๋อนอายุ 30 ป๋าย เป๋นนักธุรกิจตี้ประสบความสำเร็จอย่างสูงเลย ในประเทศพม่า แต่ว่ามีเงินมีทอง ประสบความสำเร็จในธุรกิจ แต่ว่าบ่มีความสุขนะ บ่มีความสุข ทั้งๆ ตี้มีเงินมีทองมีจื้อเสียง สาเหตุก็เพราะว่าเจ็บหัวไมเกรน ฮักษาเต้าใดก็บ่หาย เงินมีนักมากมาย แต่ฮักษาไมเกรนบ่ได้ บังเอิญญาติโยมมีคนแนะนำหื้อต้านโกเอนกาเนี่ย ไปลองทำสมาธิ ต๋อนนั้นตั๋วต้านก็บ่เกยฮู้จักสมาธิมาก่อน บ่ากองมีคนแนะนำก็เลยไปฝึกกับอาจ๋ารย์วิปัสสนา ก็เป๋นฆราวาส เป๋นฆราวาสตี้เปิ้นปฏิบัติสายวิปัสสนา จื้อว่าต้านอุบาคิน ปรากฏว่าทำไปทำมาญาติโยม ไมเกรนหาย บ่ากองหายจากไมเกรนก็เกิดศรัทธาในก๋านเจริญสมาธิ ปฏิบัติสม่ำเสมอ ปฏิบัติไป ปฏิบัติไป จ๋นเป๋นผู้ช่วยในก๋านสอนวิปัสสนา ในตี้สุดก็ก๋ายเป๋นอาจ๋ารย์สอนวิปัสสนา ต่อมาต้านโกเอนกาฮู้ว่าแม่ก่ำลังป่วยหนัก ต้านก็ย้ายไปอินเดีย เปื้อไปสอนวิปัสสนาหื้อกับแม่ บ่ากองไปเถิงอินเดีย ก็บ่ได้สอนวิปัสสนาหื้อเพียงแต่ว่าแม่เต้าอั้น ยังสอนคนตังหลายเป๋นวงกว้าง เพราะว่าอินเดียเนี่ย บ่ล้ำตี้จะมีอาจ๋ารย์สอนด้านวิปัสสนา ตั๋วต้านโกเอนกาก็เลยมีจื้อเสียงตี้อินเดีย จากนั้นก็เดินทางไปสอนวิปัสสนาตี้ยุโรปอเมริกา ทำหื้อต้านมีจื้อเสียงดังก้องโลก แล้วก็เยียะหื้อธรรมะเผยแผ่ไปทั่วโลก อันนี้เป๋นตั๋วอย่างของก๋านฮู้จักตุ๊กข์อะ ตุ๊กข์เนี่ยมันเป๋นตั๋วดันหื้อปะธรรมะ บ่ว่าจะเป๋นความเจ็บป่วย หรือก๋านถูกบีบบังคับเนี่ย ในก๋านตี้จะต้องพลัดพรากจากบ้านเกิดเมืองนอน อันเนี้ยเป๋นผลดีต่อธรรมะ ท่านผู้ฟังญาติโยม มีหลายคนตี้ปบธรรมะ เพราะว่าปะความเจ็บป่วย โดยเฉพาะโรคมะเร็ง เป๋นโรคตี้คนไทยเฮาเป๋นอันดับต้นๆ น่ะนะ เป๋นโรคตี้เป๋นแล้วก็ต๋าย ฮักษายาก ใผตี้เป๋นแล้วก็นึกเถิงแต่ความต๋ายนะ แล้วก็หันว่าธรรมะเต้าอั้นน่ะ ตี้จะจ้วยบำบัดความตุ๊กข์ ทำหื้อใจ๋สงบไปได้ แล้วก็หวังเปิ้งยาก็บ่ได้แล้ว หลายคนถ้าบ่เป๋นมะเร็งก็บ่เข้าวัดปฏิบัติเนาะ เมื่อปบธรรมะ ปะความสงบตางใจ๋ บางคนนึกขอบคุณมะเร็งอี้ลอ เพราะถ้าบ่เป๋นโรคนี้ก็บ่มีตางตี้จะได้ปะธรรมะ ได้ปะตางสู่ความสุขตี้ประเสริฐ หรือว่าได้ปะกำตอบว่าเกิดมาเยียะหยัง อะหยังเป๋นคุณค่า อะหยังเป๋นความหมายของชีวิต เนี่ย ก๋านตี้ธรรมะได้รับความนิยมเนี่ย ญาติโยม เนี่ย ท่านผู้ฟัง นะ พิจารณาผ่อ บางคนเสียคนฮัก เสียป้อเสียแม่เนาะ เสียญาติปี้น้อง เกิดความโศกเศร้าเสียใจ๋ ก็ต้องไปหาธรรมะ ปื้อจะมาดับตุ๊กข์ในใจ๋ บางคนเสียลูกเสียเมีย เนี่ย ญาติโยม มีสุภาพสตรี มีผู้หญิงคนนึ่งนะ เปิ้นเขียนหนังสือ แล้วก็ไปอ่านปะ เขียนหนังสืออ่านปะว่าหลายปี๋ก่อนน่ะ ต๋อนนั้นลูกบ่าวของเธออายุ 15 นะ ลูกบ่าวของเธอมาขออนุญาตเธอไปเฮียนต่อตี้ต่างประเทศ เธอหันว่า อ้อ ลูกก็เป๋นคนตี้มีความฮับผิดชอบเนาะ ใฝ่ฮู้ใฝ่เฮียน โอ้ เปิ้งตั๋วเก่าได้ ใหญ่แล้ว แล้วก็ประเทศตี้ลูกใค่ไปอยู่เนี่ย ก็น่าสนใจ๋ น่าจะเยียะหื้อลูกเนี่ยได้เฮียนฮู้อะหยังหลายๆ อย่าง ประเทศนั้นคืออินเดียเนาะ รวมจ๋นเถิงเก่งเรื่องก๋านตี้จะใจ๊ชีวิต ภาษาอังกฤษก็ดี โยมสุภาพสตรีผู้หญิงคนนี้ก็เลยอนุญาตหื้อลูกไปเฮียนตี้ประเทศอินเดีย แต่บ่กองลูกไปเฮียนได้บ่กี่เดือนนะญาติโยม ปรากฏว่าลูกไปประสบอุบัติเหตุ จ๋มน้ำเสียชีวิต บ่กองแม่ได้ข่าวกับแม่นี่ช็อกเลยนะ ฮับบ่ได้เลยนะ ญาติโยม บ่ได้แค่เสียใจ๋ตี้ลูกต๋ายนะ แต่ฮู้สึกผิดตี้ตั๋วเองมีส่วนในก๋านส่งลูกไป กึ๊ดอย่างอี้นะ ญาติโยม เธอโต้ษตั๋วเก่านะ ถ้าบ่อนุญาตหื้อลูกไปเฮียน ลูกก็คงเป๋นอย่างอี้นะ เธอได้แต่โต้ษตั๋วเอง หัวใจ๋แทบสลาย เสียสูญไปหลายปี๋นะ โดยตี้บ่ฮู้สึกดี อาก๋านนี้มันเกิดขึ้น สุดท้ายญาติโยมก็เข้าหาธรรม บ่กองได้ฮู้ธรรมะ เธอเองก็เข้าใจ๋เลยว่า นะ ความพลัดพรากสูญเสีย มันเป๋นธรรมดาของชีวิตนะ ชาติปิทุกขา ชราปิทุกขา มรณัมปิทุกขัง โสกะปริเทวะทุกขะ โทมนัสสุปายาสาปิทุกขา ความเศร้าโศก ความเสียใจ๋ ความร่ำไรรำพัน ความพลัดพรากจากสิ่งตี้ฮักเป๋นธรรมดาของชีวิต คนเฮาเมื่อเกิดมาแล้ว สุดท้ายก็ต้องจากกั๋นไป บ่มีใผหนีป๊นนะ บางคนก็ไปไว บางคนก็ไปจ๊า ขึ้นอยู่กับกรรมตี้ตั๋วเองทำไว้ เพราะทุกคนมีกรรมเป๋นของตน คนเฮาเกิดมาปะกั๋น ก็เพราะว่ามีกรรมฮ่วมกั๋น มีชีวิตอยู่ตวยกั๋นเพียงชั่วคราวนะญาติโยม สักวันใดวันนึ่ง บ่วันนี้วันหน้า บ่ปี๋นี้ปี๋หน้า หรือ 10 ปี๋ 20 ปี๋ไปหน้า ตี้สุดก็ต้องจากกั๋นไปนะ เธอเองก็หันความจริงข้อนี้ เมื่อหันความจริงข้อนี้ ความโศกเศร้าก็คลายลง ท่านผู้ฟังญาติโยม ขณะเดียวกั๋น ก๋านเจริญสมาธิภาวนา ก็ทำหื้อตั๋วสุภาพสตรีโยมคนนี้ฮู้เต้าตันอารมณ์ความฮู้สึกของตั๋วเก่า ความโศกเศร้าเสียใจ๋ก็ดี ความฮู้สึกผิดก็ดี แต่ก่อนมันกัดกิ๋นใจ๋ของเธอ ต๋อนหลังมานี้ หลังจากตี้เธอได้ปะธรรมะนะ เธอทำใจ๋ได้นะ ต๋อนหลังมานี้เนี่ย สิ่งหมู่นี้บ่สามารถจะทำร้ายใจ๋เธอได้เลย เพราะเธอฮู้ตันมันนะ มาแล้ว มาแล้วเนี่ย ความฮู้สึกตั๋วนี้มาแล้ว ความฮู้สึกอันนี้มาแล้ว จะมาเยียะหื้อเฮาบ่ม่วนโลดนี่ มาแล้ว มาแล้ว นี่ เฮาฮู้มันแล้ว เฮาเซาะมันปะแล้ว เนี่ย ญาติโยม บ่กองมันเกิดขึ้น ตั๋วสตินี่เป๋นตั๋วเอกซเรย์ เป๋นตั๋วจับเลย เป๋นตั๋วจับหันแล้วบ่ ญาติโยม ในตี้สุดเธอก็บ่ได้จ๋มกับอารมณ์เดิม สติจ้วยหื้อเธอหันว่าเกิดขึ้นแล้วดับไป แล้วก็บ่ได้ยึดเหนี่ยวอารมณ์นั้นไว้ หนักอกหนักใจ๋แถมต่อไป ในตี้สุดใจ๋ก็เบาสบายโป่งโล่ง บ่าเดี่ยวนี้ญาติโยม โยมคนเนี้ยนะ เธอเมื่อนึกเถิงลูกเมื่อใดก็บ่เสียใจ๋ละ เพราะเข้าใจ๋ แล้วก็ทำใจ๋ได้นะ ต่างจากญาติโยมหลายท่านนะ บางทีเอาเหตุก๋ารณ์นะมาหลอกหลอนใจ๋ตั๋วเองอยู่ร่ำไปอะ หันเสื้อผ้าก็ไห้ หันเครื่องใจ๊ของลูกก็ไห้อี้นะ เพราะว่าบ่เข้าใจ๋ แล้วก็บ่ทำใจ๋ โยมคนนี้ตึงวันนี้เธอก็มีจิตใจ๋ตี้เบาสบาย ยิ่งกว่าต๋อนตี้ยังบ่เสียลูกนะ ต ต๋อนตี้ลูกยังบ่เสียเนี่ย เธอก็มีความตุ๊กข์ต๋ามประสาปุถุชนเนาะ เถิงต๋อนนี้ก็ยังเป๋นปุถุชนอยู่ แต่ก็สามารถปล่อยวางได้นะ ก็เลยขอบคุณลูกนะ ตี้หื้อแม่ได้ปะธรรมะ เธอบอกว่าตี้พลัดพรากจากกั๋นไปเนี่ย ญาติโยม มันเป๋นธรรมดา ทำหื้อเธอได้ปะธรรมะอันประเสริฐ ท่านผู้ฟังญาติโยม คงบ่มีใผอย่างอี้นะ คงมีบ่กี่คนนี่เต๊อะเนาะ ญาติโยมตังหลาย แต่ว่าโยมคนนี้ก็สามารถอู้ได้เต๋มปาก เพราะสิ่งตี้ตั๋วเธอได้ปะนะ มันมีคุณค่าเหลือเกิน ญาติโยม แล้วก็มีโยมสุภาพสตรี โยมผู้หญิงคนนึ่ง ต้องปะกับความตุ๊กข์แบบชนิดตี้ว่าน้อยคนตี้จะปะ ญาติโยมลองฟังหน่อยเนาะ เปิ้นเขียนไว้ในหนังสือ อาตมาก็หันว่าสามารถเอามาเชื่อมโยงกับหัวข้อธรรมะสาระตี้นำมาเสนอหื้อญาติโยมตังหลายได้ฟังได้เนี่ย ก็มีโยมคนนึ่ง มีรูปร่างสวยนะ อายุ 21 อายุเธอนะ โอ้ เป๋นดาวมหาลัย งามอี้เนาะ ต่อมาเธอก็ไปฮู้จักกับป้อจายคนนึ่ง ตางอินเทอร์เน็ต ติดต่อกั๋นได้สักระยะนึ่ง ป้อจายคนนี้ก็หลงฮักเธอ ทั้งๆ ตี้บ่เกยปะตั๋วกั๋นมาก่อน บ่ากองปะตั๋วก็ยิ่งหลงฮักเลย เพราะว่าแม่ญิงคนนี้นี่ เป๋นดาวมหาลัยโลดเนาะ ระดับนางงามปู้นนะกะนี่นะ แต่เธอบอกกับป้อจายคนนั้นว่า ฉันบ่ได้ฮักคุณเน่อเนี่ย บ่ได้ฮักเธอนะ ป้อจายคนนั้นโขดว่าญาติโยมนะ ก็อู้กั๋นจัดเมินแหละ ทีนี้ก็มาปะกั๋นแล้วก็มาบอกว่าบ่ฮัก ป้อจายคนนั้นโขด โขดบ่โขดบ่ดายญาติโยม เอาน้ำกรดสาดใส่หน้าของดาวมหาลัยคนนี้ จ๋นเสียโฉมเลย โอ้ หน้าวะหน้าหว่ากับน้ำกรดอะ อีกทั้งก็ยังทำหื้อต๋าบอดไปข้างนึ่ง ญาติโยม คนตี้เกยภูมิใจ๋ในรูปร่างหน้าต๋าของเอง ตั๋วเองสวยงามชนิดว่าเป๋นดาวมหาลัย บ่ากองถูกน้ำกรดทำลายก็ทำหื้อเสียโฉมเลย ก็กึ๊ดไปกึ๊ดมา เธอก็บ่อยากจะมีชีวิตอยู่นะ เธอก็กึ๊ดว่าจะทำร้ายตั๋วเอง กึ๊ดจะฆ่าตั๋วต๋าย นึกเถิงแม่เนาะ เมื่อเธอนึกเถิงแม่ก็เปลี่ยนใจ๋ บ่อยากจะทำร้ายตั๋วเอง เพราะว่าถ้าเธอทำร้ายตั๋วเองเนี่ย แม่ก็จะเสียใจ๋ ทีนี้ก็ตัดสินใจ๋ย้ายบ้านนะ เพราะว่าอายคนตี้เกยฮู้จักเธอ แต่ก่อนก็หน้าต๋าดี ใบหน้าดี สวยสะสวย สละสลวย เป๋นคนสวยมาก่อน อันนี้ก็ตัดสินใจ๋ย้ายบ้าน แต่แม้จะย้ายบ้าน เธอก็มีความตุ๊กข์ อย่างใดก็ต๋าม เมื่อเวลาผ่านไป 3 ปี๋ 4 ปี๋ ก็ปิ๊กมาเป๋นคนใหม่นะ บ่ฮู้สึกอับอายในใบหน้าตี้เสียโฉมของเธอ ปล่อยวางได้ เถิงวันนี้นะ เธอทำงานรถไฟ นั่งรถไฟไปทำงาน มีคนตั๊กเธอ เธอก็บ่ฮู้สึกอับอาย อู้กับเขาด้วยใบหน้าตี้ยิ้มแย้ม มีอาชีพเป๋นพนักงานคอลเซ็นเตอร์ พนักงานตอบคำถามตางโทรศัพท์ของธนาคารแห่งนึ่ง มีความสุขกับก๋านทำงาน เจ้านายก็ดี เปื้อนร่วมงานก็ดี คนตังหลายก็ซ้ำมีเมตต๋าอินดูนะ เกยมีคนมาถามเธอว่า คนตี้เอาน้ำกรดมาสาดเธอเนี่ย เธอโขดก่อ เธอบอกว่าบ่โขด ต้องขอบคุณเขา ตี้เขาทำหื้อเธอเป๋นแบบนี้ เธอบอกว่าเหตุก๋ารณ์ครั้งนั้นน่ะ ส่งผลดีต่อเธอหลายอย่าง ดีจาใด คือ นึ่ง ทำหื้อเธอมีเวลาอยู่ครอบครัวนักขึ้น ทำหื้อตั๋วเธอเนี่ยมีเวลาอยู่กับแม่ อยู่กับครอบครัวนักขึ้น ถ้าเธอหน้าต๋าดีเนี่ย บ่าเดี่ยวนี้ก็แอ่วละ คงบ่อยู่บ้าน ไปหลงแสงสีเสียงนะ แต่เมื่อเป๋นอย่างนี้ เธอได้อยู่กับครอบครัว ต ตี้สำคัญก็คือ สอง เหตุก๋ารณ์เนี่ยทำหื้อเธอมีความกึ๊ดเป๋นคนใหญ่ ทำหื้อเธอกึ๊ดได้ว่ากู้อย่างมันบ่เตี้ยง มันมีวันหมดอายุ เธอบอกว่า ถ้าเฮาบ่สูญเสียตรงนี้ อนาคตเฮาแก่ไป มันก็ต้องไปต๋ามกาลเวลา มันก็ทำหื้อเฮาปล่อยวาง นะ บ่ากองเฮาปล่อยวางเรื่องของตั๋วได้ เวลาเฮาปะเรื่องอะหยังตี้มันแย่ๆ หรือมีคนอู้อะหยังกับเฮาบ่ดี เฮาก็บ่สนใจ๋ เพราะเฮาบ่ได้ยึดติดตรงนั้น เธอบอกอย่างนี้ อันนี้เป๋นตั๋วอย่างของคนตี้ได้ตุ๊กข์แล้วก็ปะธรรมะ ท่านผู้ฟังญาติโยม ตี้จริงแล้ว ความสัมพันธ์ระหว่างความตุ๊กข์กับธรรมะ บ่ได้มีเพียงเต้าอี้นะ ถ้าเฮาพิจารณาหื้อดีนี่ เฮาจะหันว่าก๋านปะตุ๊กข์เนี่ย จ้วยหื้อเฮาได้หันธรรมะอย่างแจ่มแจ้งเลย ตั๋วอย่างอย่างนางกีสาโคตมีนี่ลอ ญาติโยม นางกีสาโคตมี นะ สูญเสียลูกไป หากนางบ่สูญเสียลูกไป คงบ่หันว่าสังขารนี่มันเป๋นของบ่เตี้ยง ตี้จริงแล้วนางเป๋นคนฉลาด อย่าว่าแต่ว่าจะปะธรรมะเลย ญาติโยมตังหลาย นะ ลูกของนางกีสาโคตมียังน้อย ก่ำลังน่าฮักน่าจัง นะ เมื่อต้องสูญเสียลูกไป ก็หันว่าคนเฮาหนีความพลัดพรากไปบ่ป๊น นางยอมฮับว่าทุกคนต้องต๋าย ทุกคนต้องสูญเสียสิ่งอันเป๋นตี้ฮัก นะ บ่ากองเผาลูกแล้ว นะ เผาศพลูกแล้ว ก็มาเข้าเฝ้าพุทธเจ้า พุทธเจ้าพระองค์ก็แสดงธรรมบ่กี่ประโยคนะ จี๊หื้อหันความบ่เตี้ยงของชีวิต นางกีสาโคตมีนี่ สำเร็จเป๋นโสดาบันเลย อันนี้เป๋นเพราะว่าเธอได้ปะความตุ๊กข์ด้วยตั๋วเอง เลยเข้าใจ๋หัวข้อธรรมตี้พระองค์ได้แสดงอย่างแจ่มแจ้ง ถ้าเธอบ่ปะความสูญเสีย นะ ฟังอย่างใดก็บ่เข้าใจ๋ ก็คงบ่เกิดปัญญาเถิงขั้นบรรลุธรรมอะนะ เหมือนเดียวกับนางปตาจารา นะ บ่ใจ้สูญเสียลูกคนเดียวนะ สามีแหมนะ ป้อแม่แถมเนี่ย ทรัพย์สมบัติตี้มีอยู่ก็โดนไฟเผาหมดนะญาติโยม เพราะว่าฟ้าผ่าบ้านเนาะ หมดเลยญาติโยม สิ้นเนื้อประดาตั๋ว สูญเสียตึงหมด เกิดขึ้นในเวลาไล่เลี่ยกั๋น ความวัวบ่ตันหาย ความควายเข้ามาแทรกเนี่ย นางบ่เหลือใผเลย จ๋นกระทั่ง โอ้ แทบเป๋นบ้าญาติโยม นะ เมื่อมาปะพุทธเจ้า พระองค์ก็เตือนสติ เมื่อตั้งสติได้ พระองค์ก็แสดงธรรมเรื่องอนิจจังทุกขังอนัตตา เรื่องความเป๋นตุ๊กข์ของชีวิต เรื่องความบ่เตี้ยงของสังขาร แล้วก็นางปตาจารานี่ก็สำเร็จเป๋นโสดาบัน นี่ ญาติโยม คือถ้าบ่ปะตุ๊กข์ด้วยตั๋วเอง บ่ประสบเหตุ ก็บ่มีตางตี้จะซาบซึ้งในธรรมะได้ พระเถรี ภิกษุณีบางท่านนะ ญาติโยม แก่เฒ่าแล้วเนี่ย เดินไปเดินมาตังใดก็ต้องกระหย่องกระแหย่ง มีไม้เต๊านะ มีเตื้อนึ่งเดินพลาดหกล้มนะ ตั๋วเก่าก็ไปกระแทกกับปื๊นนะ เจ็บปวด เปิ้นมีสตินะ หันชัดว่าสังขารเป๋นตุ๊กข์ บ่น่ายึดถือ เกิดปัญญา ปล่อยวางสังขาร ก็บรรลุนะ บรรลุธรรม นี่ สำหรับบางคนแม้บ่บรรลุธรรมก็หันธรรมะนะ ญาติโยม แต่ความตุ๊กข์นี่ก็สอนธรรมะ ทำหื้อเฮาปล่อยวางได้นะ ญาติโยมต้านสาธุชน หื้อพิจารณา พิจารณาว่าความตุ๊กข์นั้นมันบ่ใจ้ของเลวร้ายอย่างเดียว มันสามารถนำสิ่งดีๆ มาหื้อเฮา โดยเฉพาะธรรมะ ความเข้าอกเข้าใจ๋ ความตุ๊กข์นี่สามารถเขย่าใจ๋ของเฮาหื้อเกิดปัญญา ฉะนั้นเวลาเฮาปะความตุ๊กข์ จะไปตี๋โพยตี๋พาย จะไปตี๋อกชกตั๋ว ว่าเยียะหยังเถิงเป๋นเฮา เยียะหยังเฮาเถิงมีเคราะห์มีกรรมอย่างนี้ จะกึ๊ดอย่างอี้ก็ได้ ถ้ากึ๊ดแล้ว ฮู้สึกว่า ต้องเข้าหาธรรมะเปื้อดับตุ๊กข์ในใจ๋ แต่ก็ดีกว่ามีเวลาว่า ถ้าเวลามีความตุ๊กข์แล้วอะ เกิดขึ้นกับเฮาแล้ว เฮาไปหาวิธีดับตุ๊กข์อย่างอื่นน่ะ บางทีน่ะ ญาติโยมไปหนีตุ๊กข์เข้าหาตุ๊กข์ไปเลย ซ้ำตุ๊กข์แท่งเข้าไปแถม อันเนี้ย ญาติโยมหื้อพิจารณาเนี่ย ศรัทธาญาติโยมเนาะ ผ่อเวลาแล้วก็ โอ้ มีเวลาแถมน้อย เพราะบ่าเดี่ยวนี้ จะ 4 โมงแล้วกั๋นนี่ โอ้ จะ 4 โมงแล้ว ก็มีเรื่องเล่าดีๆ หื้อญาติโยมฟัง ก็ผ่อเนื้อหาแล้วก็ เดี๋ยวไปฟังในชั่วโมงตี้สองเอาเนาะ ญาติโยมเนาะ ฟังแล้วหนีไปไหนเต๊อะเนาะ กำเดียวขอหื้ออาตมาได้พักฉันน้ำ แล้วก็เดินไปเดินมาสักกำเนาะ ฟังแล้วหนีไปไหนเต๊อะ สัก 3-4 นาที แล้วก้อยมาปะกั๋นในชั่วโมงตี้สอง ขอเจริญพร น้ำใจแห่งมิตรอันควรอารี ก็คือคนที่เขามีเมตตา รู้จักเกื้อกูล และอุดหนุนซึ่งกันดังว่า ต้องทำใจรักกันไว้ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าหวังดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสันต์ หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อย่ามัวเดียดฉันท์ มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใด ได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรนาย หากมีโชคร้าย แล้วยังได้พึ่งกัน ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุก วันจะรื่นรมย์ เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ขณะนี้เวลา 15 นาฬิกา 58 นาที บ่าย 3 โมงกับ 58 นาที ญาติโยมก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ประจ๋ำวันศุกร์ตี้ 28 เดือนเมษายน พุทธศักราช 2566 รายก๋านสารธรรมยามแลงดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชนต้านตังหลายเป๋นประจ๋ำทุกวันศุกร์ ส่วนวันปุธนั้นก็เป๋นก๋านสนทนาธรรมกับต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคีม่อนฤๅษี ส่วนวันศุกร์นี่อาตมาภาพก็มาจัดรายก๋านต๋นเดียว 2 ชั่วโมง ช่วงนี้ญาติโยมหลายผู้หลายท่านก็โทรมาถามรายก๋านช่วงตี๋ 3 ตี๋ 4 ช่วงตุ๊ลุงยองเนาะ ตุ๊ลุงยอง อาตมาภาพก็ขอแนะนำหื้อเปิ้นได้พักผ่อน ปู๊นนะ วันตี้ 5 พฤษภาปู๊นเนาะ ญาติโยมเปิ้นจะมาอู้มาจ๋ามาปบปะศรัทธาญาติโยม สุขภาพยังบ่ดีแต๊เตื้อ ก่ำลังพักฟื้น เสียงก็บ่เต็มตี้เตื้อ ร่างก๋ายก็ยังบ่แข็งแรงดีแต๊เตื้อเนาะ ออกโฮงยามาได้อยู่ 2-3 วัน ญาติโยมตี้ติดต๋ามรายก๋านตุ๊ลุงก็บ่ต้องไปโทรรบกวนเปิ้นเนาะ เปิ้นมาออกวันใดก็เป๋นว่าฮู้วันนั้นน่ะนะ บางท่านก็โทรมาอยู่ โทรมาถามอยู่ติ๊กๆ ก็ด้วยความห่วงใย แต่ถ้าเฮาห่วงเปิ้นจริงๆ นี่ก็ เฮาก็บ่ต้องรบกวนเปิ้นน่ะนะ ถ้าเฮาโทรไปเปิ้นก็ตอบคำถาม คนนั้นโทรแหมก็ตอบแหม คนนั้นโทรแหมก็ตอบแถมเองอะ แล้วตุ๊ลุงจะมาเมื่อใดก็ปู๊นน่ะ วันตี้ 5 พฤษภาปู๊นน่ะ ญาติโยมเนาะ อันนี้ก็แจ้งหื้อทราบนะ ก็คนเฒ่านั่นน่ะ โทร ตะวาก็โทร วันนี้ก็เต็งโทรแถม บางทีช่วงตี้อาตมาอู้ ช่วงตี้อาตมาอธิบายเนี่ย เปิ้นก็บ่ได้ฟังเองนะ ก็อู้เรื่องว่ารายก๋านแต่ละรายก๋านเป๋นใด เมื่อเจ๊าเป๋นใด บ่ได้ยิน บางคนเปิ้นคุ้นเสียงเนาะ เจ๊ามาต้องได้ยินเสียงตั๋วนี้ ถ้าเป๋นเสียงต๋นอื่น เป๋นเทปอื่นก็บ่ใจ้อะ เนี่ย โอ้ บ่ใจ้สถานีนี้ลู เนี่ย สถานีนี้มันต้องมีเสียงตุ๊ลุงยองก่ะ เนี่ย เมื่อเจ๊าอะ บ่ากองบ่ได้ยินเสียงตุ๊ลุงยองก็ โอ้ บ่ใจ้ บ่ใจ้สถานี อาตมาก็ว่าแม่นแล้วลู แม่นแล้ว แต่เจ๊าก็แม่นละ เปิดเทป เปิดเทปแต่เจ๊า วันพูกก็มีเทปแหม จะหื้ออาตมามานั่งจัดแหม อาตมาก็บ่ไหวอะ เพราะว่าขวายมาก็มีงาน บางทีอย่างแต่เจ๊าก็ บางทีก็มันมีภาระธุระเนาะญาติโยม ก็ต๋ามเวลานั่นนะ อันนั้นก็ติดต๋ามฮับฟังกั๋นเต๊อะ ตึงมีครูบาอาจ๋ารย์หลายต๋น เปิ้นตึงมาสลับสับเปลี่ยนกั๋นมาจัดรายก๋านหื้อฟังเนาะ ความเพียร เป๋นหัวใจ๋ในก๋านปฏิบัติ แล้วก็ยังกุศลธรรมหื้อเกิดขึ้นในใจ๋ ก๋านตี้คนเฮาจะล่วงตุ๊กข์ได้ต้องอาศัยความเปียร โดยเฉพาะความเปียรในก๋านฝึกฝนจิตใจ๋เป๋นสิ่งตี้ประเสริฐ เพราะเป๋นความเปียรความพยายามนะ ญาติโยม เป๋นตี้มาแห่งบุญกุศล ญาติโยมต้านสาธุชน เฮาเกิดมา เฮาเปื้อสร้างความดีสร้างบารมี เถิงแม้ว่าเฮายังบ่เถิงนิพพานนะ อย่างน้อยก็เป๋นเอกันตะบรมสุขเนาะ แต่เฮาก็ปรารถนาความสุขเหมือนกั๋นหมดกู้คน ใผปรารถนาความตุ๊กข์สักคน ใผก็อยากจะมีความสุขนะ อยากจะมีความเป๋นอยู่อย่างสุข นั่งก็เป๋นสุข ยืนก็เป๋นสุข เดินก็เป๋นสุข นอนก็เป๋นสุขเนาะ ไปตี้ไหนจะอยู่แห่งหนตำบลใดก็อยากมีความสุข จุนตี้สุดมาอยากหลับก็อยากหลับเป๋นสุข ตื่นก็ตื่นเป๋นสุข ความสุขคือสุดยอดของความปรารถนาของคนเฮา ก๋านตี้จะเข้าเถิงความสุขได้นี่ต้องอาศัยก๋านหยุดนิ่งนะ นัตถิสันติปรมังสุขัง ความสุขอื่นยิ่งกว่าความสงบบ่มี ความสงบคือความนิ่งนะ ฝึกใจ๋หื้อนิ่ง ฝึกใจ๋สงบ ต้องอาศัยความเปียร ถ้าเกียจคร้านก็บ่ได้ผลนะ ญาติโยม ฉะนั้นความเปียรเนี่ยเป๋นตี้มาแห่งความสุข เมื่อองค์พระสัมมาสัมพุทธเจ้าของเฮา พระองค์ประทับอยู่ตี้วัดพระเชตวัน ทรงปรารภภิกษุผู้ละความเปียรรูปนึ่ง แล้วพระองค์ก็เมตตาสั่งหื้อภิกษุนั้นมา นะ มาเข้าเฝ้า แล้วพระองค์ก็ตรัสแนะนำบอกหื้อภิกษุนั้น หื้อกำลังใจ๋ภิกษุนั้นว่า เออ ดูก่อนภิกษุ เธอบรรพชาในศาสนาตถาคต เปื้อจะทำพระนิพพานหื้อได้ เหตุใดเธอถึงละความเพียรเสียเล่า แม้บัณฑิตในก๋าลก่อน ได้ทำความเพียร สิ่งตี้บ่ใจ้เป๋นความเกียจคร้านนะ ได้ทำความเพียรเนาะ ละสิ่งตี้มันเป๋นประโยชน์ ทำไมเธอถึงละความเพียรเสียเล่า พระองค์ก็เอาเรื่องในอดีตมาเล่าหื้อภิกษุรูปนั้นได้ฟัง ในกาลครั้งนึ่ง สมัยพระเจ้าพรหมทัตได้เสวยราชสมบัติอยู่ตี้กรุงปาราณสี มีหมู่บ้านนึ่งตั้งอยู่ตี้ปากตางเข้าป่า ในหมู่บ้านนั้นก็มีนายบ้าน เป๋นผู้ตี้มีความเข้มแข็งคนนึ่ง เป๋นจ่าบ้าน เป๋นหัวหน้าบ้าน มีอาชีพฮับจ้าง แล้วก็หื้อคนเดินทางไปผ่าน หื้อผ่านป่านี้เต๊อะ ฮับจ้างนำปาคนหื้อข้ามเข้าป่านี้ไป วันนึ่งป้อก๊า 500 คนนะ บรรทุกสินค้ามาจากหมู่บ้านนึ่งมาแถมหมู่บ้านนี้ เดินทางไปก็ได้จ้างนายบ้านคนนี้ โดยก้าจ้าง 1,000 เปื้อขอหื้อไปส่งหมู่พวกตั๋วเก่า หื้อข้ามป่าข้ามดงนี้ หื้อมันป๊นอันตราย นายบ้านนี่ฮับก้าจ้างแล้ว ก็เอาหมู่ป้อก๊าเนี่ย เดินทางเข้าป่าเข้าดง เมื่อไปเถิงป่าเถิงดงก็มีโจ๋รดักซุ่มอยู่ 500 หมู่โจ๋รก็ออกจากตี้ซ่อน พร้อมกับอาวุธครบมือ เปื้อเกียมจะบุกปล้นป้อก๊า หมู่ป้อก๊าหันอย่างอั้น ปากั๋นตกใจ๋ ตกใจ๋กั๋ว ปากั๋นมอบตั๋วซ่อนอยู่ในพุ่มป่า เหลือแต่นายบ้านจ่าบ้านคนนี้กับบริวารติดต๋ามบ่กี่คน นายบ้านผู้ฉลาดก็ใจ๊อุบายจุหมู่โจ๋รหื้อเข้าใจ๋ผิดว่า หมู่ตั๋วเก่าเนี่ยมีจ๋ำนวนนัก โดยตี้หื้อบริวารตังหลายทำก๋านส่งเสียงหื้อดังอึกทึกคึกโครม เอาวัตถุสิ่งของมากระทบกั๋น เอามาตี๋กั๋น หื้อเกิดเสียงดัง บ่เต้าแต่นั้นก็เขย่าต้นไม้หื้อมันเฟือนไหว แล้วก็ตัดกิ่งไม้ ตัดกิ่งไม้มาเยียะใด ก็มาลากแหวดไปแหวดมา หื้อมีขี้ฝุ่นเนี่ย หื้อฝุ่นมันฟุ้งตลบอบอวล จ๋นหมู่โจ๋รบ่กล้าเข้าเลย เนี่ย หมู่โจ๋รนี่ลังเลใจ๋ บ่กล้าเข้าป้น บ่กล้าเข้าป้นสะดม ก็นึกว่า โอ้ ก๋องก๋ำลังของเขานักแน่นหนา เสียงดังแต๊ ฝุ่นตลบอบอวล คนนักคนหลาย เนี่ย หมู่โจ๋รส่วนนึ่งก็สะดุ้งหวาดกั๋ว ปากั๋นหลบหนีไป เมื่อนายบ้านหันว่าสถานการณ์ปลอดภัยแล้ว ก็เอาหมู่ป้อก๊าหมู่นั้นน่ะ ออกเดินทางต่อไป จ๋นกระทั่งข้ามผ่านป่าดงอันตรายไปได้ เมื่อปาข้ามป๊นวิกฤตแล้ว ป้อก๊าก็ถามนายบ้านด้วยความนับถือว่า โอ้ เมื่อต้านหันหมู่โจ๋รมาเนี่ย อาวุธครบมือ เนี่ย พ่องก็มีก๋านยิงธนูขึ้นฟ้า เนี่ย พ่องก็ก๋ำดาบ เนี่ย พ่องก็มีหอกมีดาบเข้ามา ล่นเข้ามา วิ่งกรูเข้ามา เหตุใดต้านถึงบ่สะดุ้งหวาดกั๋วเล่า นายบ้านนี่ก็ตอบว่า เมื่อเฮาหันหมู่โจ๋ร เฮากึ๊ดว่าจะต้องทำหน้าตี้ของตั๋วเก่าหื้อสมบูรณ์ตี้สุด เฮาบ่หวาดหวั่น เพราะว่าเฮาได้วางชีวิตเป๋นเดิมพัน เฮาได้ฮับก้าจ้างมาแล้ว เฮาได้สละชีวิตตั้งแต่อยู่ตี้ปากป่าปากดง เมื่อเฮาตกลงจะทำภารกิจหื้อสำเร็จความรับผิดชอบของตน นะ ก็เลยมีความโสมนัสปรีดาว่า ใจ๋ของเฮาประกอบด้วยปัญญา ความเปียรในก๋านทำหน้าตี้หื้อสมบูรณ์ สามารถครอบงำย่ำยีศัตรู๋ แม้มีก๋ำลังนักได้ นะ หมู่เฮาทุกคนก็เลยสามารถตี้จะข้ามป๊นอุปสรรคปัญหา ฉะนั้น คนเฮาควรกล้าหาญในยามมีภัย อาศัยความเพียรเป๋นก๋ำลัง หมู่ป้อก๊า 500 ต่างก็มีใจ๋ยินดีในกำอู้ของนายจ่าบ้านนี้ ปากั๋นยกย่องสรรเสริญทุกคนเลย ได้รับความสุขสวัสดี มีใจ๋เบิกบาน มีชีวิตปลอดภัย จากนั้นหมู่ป้อก๊าก็ออกเดินทางไปก๊าขายต่อ ส่วนนายบ้านก็เดินทางปิ๊กไปหมู่บ้านของตน แล้วยังคงทำหน้าตี้ในก๋านตี้จะส่งคนข้ามป่า ตั้งใจ๋บำเพ็ญกุศลจ๋นหมดอายุขัย หลังจากตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์แสดงธรรมเรื่องนี้จบ นะ ได้ประกาศอริยสัจสี่หื้อภิกษุนั้นได้หันตุ๊กข์ในสังสารวัฏ เมื่อจบธรรมเตสนา ภิกษุผู้ตี้ละความเพียรนั้นน่ะ สำเร็จเป๋นอรหันต์เลย ได้สำเร็จเป๋นอรหันต์ พระองค์ประชุมชาดกว่า นายจ่าบ้านครั้งนั้นบ่ใจ้ใผ เราเองตถาคต นี่ ญาติโยม อันนี้เป๋นผลของความเปียร ฮู้จักก๋านใจ๊สติปัญญาในก๋านแก้ไข ทำหื้อข้ามป๊นภัยอันตราย ฟันฝ่าอุปสรรคตังหลาย กำว่าความเพียรเนี่ย หมายเอาความกล้าหาญในก๋านทำสิ่งตี้ดีงาม บ่ใจ้ไปเพียรพยายามในสิ่งตี้บ่ถูกบ่ควร หรือไปทำผิดศีลผิดธรรม ถ้าเพียรพยายามในตางตี้ผิด มันจะเป๋นโต้ษ เหมือนอย่างเดียวกั๋น อย่างพากเพียรในก๋านตี้จะแอ่วเมื่อค่ำเมื่อคืน พากเพียรในก๋านตี้จะลอบทำร้ายผู้อื่น พากเพียรในก๋านตี้จะเข้าหาอบายมุข เนี่ย อย่างตี้เป๋นข่าวเนี่ย พากเพียรบ่ดีเนี่ย นะ จวนเปิ้นไปทำบุญ จวนเปิ้นไปดูดวง เนี่ย หื้อหมอดูตั๊กว่า จะต้องไปป่อยป๋าเน่อ ป่อยป๋านึกว่าจะป๊นเคราะห์ เอาเปิ้นไปต๋าย นะ นางแอม นางแอมเป๋นข่าวอยู่ บ่าเดี่ยวนี้ อาตมาว่าบ่ใจ้เก้าราย ตำรวจสืบไปสืบมา 12 ราย คงจะมีแถมขึ้นไปเรื่อยๆ เนี่ย อันนี้มีความเพียรในตางตี้บ่ดีเนาะ ญาติโยม เป๋นตุ๊กข์อะ นี่ เป๋นตุ๊กข์อะ หามเข้าโฮงยาแล้วนี่ เป๋นโรคเครียดแล้วกะ กำนี้เนาะ ลูกในต๊องเนี่ย ใหญ่ในเนาะ ญาติโยม นี่ กรรมใดใครก่อ กรรมนั้นก็ย่อมย้อนผลไปหา นี่ ญาติโยม ครั้งแรกรอดไป ครั้งตี้สองรอดไปก็ย่ามใจ๋ ย่ามใจ๋นักเข้านักเข้าก็ใจ๊ยาชนิดเก่าน่ะ ยาชนิดนี้ก็อันตรายเหมือนกั๋น บ่มีสี บ่มีกลิ่น เอาไว้ผสมอาหาร โอ้ อันตรายเน่อ ญาติโยมเนาะ เนี่ย อย่าไว้ใจทาง อย่าวางใจคน จะจนใจเอง นะ โอ้ ตำรวจก็มีวะ ตี้ต๋ายนะ แฟนเก่าก็มี ถ้าฮักกั๋นแต๊ อย่าไปวางยาฆ่ากั๋นหยังเนาะ แฟนเก่าแต๊ๆ ต๋ายไปเหีย แล้วก็ไปแต่งงานกับนายตำรวจ ยศก็รองผู้กำกับ ก็สร้างความมั่นใจ๋ สร้างความเจื้อถือแหละ คุณนายอะ คุณนายผู้กำกับอะ เอาไปเอามาก็หวั่นกั๋นแหละ เอาละ กุมหวั่นไปเล่นแชร์กั๋นนั่นละ นะ เยียะเล่นแชร์กั๋นน่ะ เอาเงินกั๋นไป เอาเงินกั๋นมาแหละ เอาไปเอามา มีเงินใซ้แหละ มีเงินใซ้ก็เอาต๋ายเลย นี่ โอ้ อันตราย อย่าไปยุ่งกับเขาเนาะ เอาหันออกมาแล้วก็ มันผ่อแล้วมันถะแม่ง ถะแม่ง อะหยังตี้มันบ่ลงทุนเลย แต่ว่ามันได้ก๋ำไรงามนะ จะไปเจื้อเน่อ โอ้ ได้ก๋ำไรนะ เอ็น ได้ก๋ำไรงาม ก๋ำไรเน่อ ลงทุนเต้าอี้น่ะ โอ้ มันจะไปมีจะใดเน่อ ญาติโยม มันมีข่าวออกมา ออกตลอด จวนลงทุนกั๋นไปก๊าเงินคริปโต เงินนั่นเงินนี้ อันเนี้ย เงินสกุลนั่น เงินดิจิตอล เงินต่างประเทศ บางครั้งบางทีก็เนี่ย ความโลภ ความโลภนั่นเองนะ เปิ้นก็ตึงบอกตึงกล่าว ออกวิทยุ ออกโทรทัศน์ ออกข่าวมา กะเดี๋ยวก็โดนแก๊งคอลเซ็นเตอร์จุ กะเดี๋ยวก็โดนแก๊งนั้นหลอกเยียะ เอ๊ะ คนเฮานี่มันยังบ่จ๋ำ บทเรียนก็มีบ่จ๋ำ เนี่ย ญาติโยมเน่อ เอาละเนาะ ผ่อเวลาก็อู้ไปต๋นเดียวเนี่ยนะ กันเดียวก็ลองเปลี่ยนบรรยากาศสักประมาณ 15 นาที แล้ว 4 โมงเกิ่งจะบรรยายธรรมจ๋นจบไปเลย ฟังเต๋มอิ่มไปเลย ช่วงหลัง 4 โมงเกิ่งเถิง 5 โมงก็ฟังธรรมะจ๋นจบไปเลยเนาะ ต๋อนนี้เปลี่ยนบรรยากาศ 15 นาที ญาติโยมตังหลายได้โทรศัพท์มาแจ้งผลก๋านฮับฟังอู้จ๋าสนทนา ก็ขอเจริญพร 099 8366 322 099 8366 322 จะอู้จะจ๋าจะสนทนาแจ้งผลก๋านฮับฟัง หื้อก๋ำลังใจ๋แจ้งพิกัดเนาะ ก็โทรมา อยู่ตี้ไหนตังใดสอบถามปัญหานะ หรือจะอธิบายเพิ่มเติมเสริมตรงไหน มีความคิดความหันจะใด ก็สามารถโทรมาได้นะ ฮับสาย เจริญปอน เจ้า เจริญปอน เจ้า ไหว้สาเจ้า โทรจาก อันนี้แม่ผานี่ บ้านแม่เสียง ตำบลแม่เอียม อำเภอเมืองลำปาง อ๋อ ลำปาง ขอ แม่บ่เกยโทรมากำเตื้อ ขอบคุณพระอาจารย์ทุกองค์ทุกต๋นทุกรูปทุกต๋น ตี้เยียะหื้อแม่ได้มีความเข้าใจ๋ตังน้ำตังธรรม แม่ก็อยู่คนเดียว เอาน้ำเอาธรรมน่ะ เป๋นตี้ตั้งตี้เปิ้ง อายุเต้าใด อายุได้ 72 เจ้า อ๋อ จื้อแม่หยังก่อ แม่ผาเจ้า แม่ผาอีกอะ เจ้า แม่ผา บ้านแม่เฟือง โมทนา ตำบลบ้านเอี่ยม อำเภอเมืองลำปาง สาธุเน่อ ขอบคุณหลายๆ ตี้เป๋นครูบาอาจารย์ตี้มาสอนน้อมสอนธรรมหื้อคนเฒ่าคนแก่ หื้อได้ฮู้ได้ยิน เจริญพร ติดแล้ว เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรจาก แม่ขันแก้วป่าแดงแม่อายเจ้า โอ้ ได้ยินเมินแล้วแม่ขันแก้ว เจ้า เอาโทรศัพท์มันบ่ดี เพิ่งซื้อนี่เจ้า สบายดีเนาะ เจ้า สบายดี เจ้า กราบไหว้สาเน่อเจ้า อยู่ดีมีสุข เป๋นก๋ำลังใจ๋เน่อต้าน อยู่ดีมีสุขเน่อ เจ้า สาธุ กราบไหว้สาเจ้า ปุ้นน่ะ ตานเตียนปุ้นเน่อ จะได้ปะกั๋น ปี้น้องเมืองฝาง แต่ถ้าจะมาหล่อเตียนก็มาเน่อ เปาะเดือนนั้น มิถุนา กรกฎา 0998366322 เจริญพร กราบไหว้สาต้านพระครูเจ้า จากตี้ไหน แม่ศรีกุล จันทุนะ บ้านหนองลอง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า กู้เตื้อนี่โทรเมื่อคืนเนาะ แม่ศรีกุลเนาะ เจ้า ตึงเมื่อคืนเมื่อแลง วันนี้ ค่ะ ต้านพระครูออกกะโทษ เดี๋ยวมันก็ติดเจ้า วันนี้มาเมื่อแลงเนาะ เจ้า ชัดเจนดีเจ้า แม่ศรีกุล จันทุระเนาะ เจ้า อยู่ดีมีสุขเน่อ สาธุ อันนี้เปิ้นติดต๋ามตึงเมื่อวันเมื่อคืน เจริญพร ไหว้สาเจ้า ขอบพระคุณเจ้า โทรจากตี้ไหน จากบ้านวังมอ หน้าวัดเจดีย์ซาวเจ้า ลำปางเจ้า โอ้ หน้าวัดเจดีย์ซาว ได้ยินชัดดีก่อ ชัดเจนเจ้า ชัดเจนดี ฟังบุญญาวาสนะเจ้า บุญญาวาสเนาะ จื้อแม่อ้อยนะเจ้า อ๋อ แม่อ้อยอายุเต้าใด อายุได้อยู่ 60 ป๋ายเจ้า อ๋อ ใครๆ ก็บอกแม่อ้อยหมดเจ้า ฟังกั๋นตลอดเนาะ ฟังตลอด ฟังกู้ต๋นเนาะ ไปตลอด สายบุญตลอด ดี เจ้า ดีแล้ว ดีแล้ว อยู่ดีมีสุขเน่อแม่เน่อ เจ้า สาธุ เจ้า สาธุเด้อ เป๋นก๋ำลังใจ๋ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด เตี้ยเจ้า สบเตี้ยกา เจ้า อ๋อ แม่บุญปั๋นเนาะ เจ้า ได้ยินถี่ก่อบัดนี้ เจ้า ว่า ได้ยินถี่เจ้า หายไปติ๊ดเนาะ เจ้า วิทยุก็หาย ตุ๊ลุงก็หาย นั่นแหละว่า ตุ๊ลุงก็บ่สบายนะเจ้า เดี๋ยวนี้ตุ๊ลุงหายละ ตุ๊ลุงดีละ บ่หายละ ละ เจ้า บ่หายเสียงไปไหนละ เดี๋ยวจะออกอยู่ ปุ้น เจ้า เจ้า วันตี้ 5 โอ้ โอ้ บ่ได้ยินเสียงตุ๊ลุง โมทนา คนเฒ่าก็เป๋นเมื่อยไปตวย เอา จะไปอย่างอั้นเน่อ ญาติโยม ก็หื้อเปิ้นพักผ่อน ตุ๊ลุงเปิ้นบ่สบาย หักโหมงานน่ะ หลังปี๋ใหม่มา ปะโธ่ บ่ได้อยู่ได้ยั้งอะ บ่ได้อยู่ได้ยั้งอะ ออกงานตึงวันน่ะ หิวก่ะ ร่างกายบ่ได้พักผ่อนน่ะ ร่างกายอ่อนแรงอะ หมอว่าร่างกายอ่อนแรง เจริญพร กราบไหว้สาเจ้า ท่านพระครู โทรจากไหน ฟังกู้ต๋นกู้องค์ โทรจากตี้ โยมสมศรี บ้านนันทาราม อำเภอฝางเจ้า ได้โทรมาบางเนี่ย เจ้า นันทาราม เมืองฝาง เจ้า อยู่ดีมีสุขเน่อ เจ้า สาธุ เจ้า นันทาราม เมืองฝาง เจริญพร เจริญพร เจ้า เจ้าพระอาจารย์ โทรจากไหน โทรจากบ้านทุ่งหัวจ้างเจ้า แม่บัวคำ แม่บัวคำ อำเภอ เมือง จังหวัดลำปางเจ้า อ๋อ ฟังกั๋นหลายเนาะ ฟังกั๋นหลายก่อ เจ้า ฟังทุกวันนะเจ้า ทุกวัน แม่บัวคำ ทุกวัน อายุเต้าใดแม่บัวคำ ฮะ แม่บัวคำอายุเต้าใด เจ้า อายุเต้าใด เจ้า อายุได้เจ็ด เมาฟังวิทยุอะ 79 เจ้า อนุโมทนา แม่ไปเปิดวิทยุดัง เจริญพร มันงงเนาะ รับสายแล้ว โทรจากตี้ไหน ฮะ 104 ชัดเจนดี 104 ชัดเจนดี เจ้า แม่นางวันก่ะ เจ้า อ๋อ ลองก่องเข้าเนาะ เจ้า ลองก่อง ตี้อื่นไม่ได้ยินเจ้า ก็อะก่ะ ได้ยินตี้ไหนก็ฟังตี้หั้นก่ะ เจ้า ได้ยิน 104 ก็ฟัง 104 นี่ ตี้อื่นไปได้ยิน อยู่ลำปางไปได้ยิน ได้ยินเสียงท่านก็ดีใจ ดีแล้วเนาะ เจ้า โมทนา เฮาได้ยินตี้ไหนก็ฟังตี้หั้น ได้ยินเมืองฝางก็ฟังเมืองฝาง ได้ยินลำปางก็ฟังลำปาง ได้ยิน 104 ก็ฟัง 104 นี่เนาะ จับตี้ไหนก็ฟังตี้หั้นเอาก่ะ เจริญพร ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตี้ไหน แม่มาจากตี้ของงาม ฮะ แม่อางเจ้า แม่หยังก็ ฮะ แม่มะลิวัลย์เจ้า เออ มะลิวัลย์นี่ เออ สถานีน้ำบ่อสาวาเจ้า อยู่แม่อายกะ เจ้า แม่อาย อ๋อ ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า เออ ฝนตกก่อ ตางปุ้น 2-3 วันนี่บ่ตกเจ้า เออ อากาศฮ้อนแต๊ อย่างแล้วนี่ตกเจ้า เออ ดอยหล่อดึ้มปะเลย เจ้า เออ โมทนา สาธุ เจ้า ดอยหล่อนี่ น้ำฝนบ่เกยย้อยใจ๋คานะ ตั้งปี๋ใหม่มาเนี่ย ฝนบ่ตกเลย เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน เจ้า แม่น้อยตาดโหกเจ้า โอ้ แม่น้อยมาเมื่อแลงลูกวันนี้เนาะ ฮะ วันนี้มาเมื่อแลงลูก กู้เตื้อมาเมื่อคืน เออ เมื่อคืนจ้ะ วันนี้มันอยู่ในฟางล่ะ เออ อันนี้บุญญาวาสเนาะ เจ้า โมทนาเน่อ ก้อยไปปะกั๋นปุ้น หล่อเตียน กะเดี๋ยวรอเปิ้นอู้จ๋า ครูบาอาจ๋ารย์เปิ้นประชุมกั๋นแล้วกะ จะประชุมกั๋นวันตี้ 21 พฤษภา ประชุมแล้วก็มาอู้มาจ๋ากำหนดงานกั๋นเนาะ หล่อเตียนเสร็จแล้วเฮาก็จะได้ไปตานเตียนตวยกั๋น ปี๋นี้ไปตานเมืองฝาง นี่ ปี๋นี้เฮามาดำหัวตี้ดอยหล่อ ปี๋หน้าก็ไปเมืองฝางแหม ปี๋ไปลำปางแหม ปี๋ไปเวียงป่าเป้าเองนะ นะ ญาติโยมนะ เวียนกั๋นอี้ หล่อเตียนกั๋นเหมือนกั๋น ปี๋แล้วมาหล่อดอยหล่อแหม ปี๋ไปหล่อเวียงป่าเป้าแหม ปี๋ก็ไปหล่อลำปาง อย่าเวียนกั๋นไปอะกะ เนาะ 0998366322 16 นาฬิกา 24 นาที เหลือเวลาแถม 6 นาที ก็เดี๋ยวพักฉันน้ำเรียบร้อยแล้วก็มาอู้ธรรมะต่อ เอาจ๋นจบไปเลย วันนี้อยู่ตวยกั๋น 2 ชั่วโมง ฟั่งไหลหนีไปไหนเตื้อเน่อ จะไปก้ายกั๋นเตื้อนะ เจริญพร เจ้า พระครู จากเวียงป่าเป้าเจ้า แม่ชีเนาะ เจ้า เจ้า แม่ชีเจ้า แม่ชี วันนี้ฝนบ่มี มีกะ แต่ว่าวันซืนฝน อู้ ตก ตก โอ้ ลง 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 ปอจุ่ม แรง ปอเย็น ก็เดี๋ยวใบไม้ก็ยังจะป่งมา เจ้า เจ้า จุ่มมาเนาะ เจ้า หน่อกา เห็ดกา น่ะกะ เจ้า ให้ได้กิ๋นละ เออ สาธุเจ้า ของกิ๋นมีบนฟ้า ก็เดี๋ยวเซเว่น เซเว่นมีละ เซเว่นธรรมชาติ ผักไม้ไส้เครือ หาแลกเนี่ยมาเก็บมากิ๋นเต๊อะนะ เนาะ ฝนตกนี่ ฝนตกหัวปี๋นี่เปิ้นบ่เก็บผักมากิ๋นเตื้อ เพราะมันตกสะล้างไปสักหาสองหาก่อน เจริญพร นมัสการเจ้า ท่านพระครู โอ้ย แม่ว่าท่านพระครูอู้นี่ แม่ตั้งใจ๋ฟังว่า แต่คนเฮาถ้าตั้งใจ๋ฟังเนาะ มันก็มีประโยชน์เนาะ บางคนเป๋นโรคมะเร็งเป๋นหยัง เฮามาฟังธรรมะธรรมโมมันก็หาย อย่างโยมแม่เมื่อก่อนเนาะ อุ๊ย ม่อนต๋ายใหม่ๆ โยมแม่ก็เป๋นโรคซึมเศร้านะ ได้วางนึ่ง แต่ว่าโยมแม่ก็หันหน้าเข้ามาฟังธรรมะธรรมโมนี่ มาเดี๋ยวนี้ โอ้ ดี แต่ป้อของโยมแม่เสียชีวิตแล้วเน่อ ท่านพระครูเน่อ เออ มาเดี๋ยวก็อ้อยง่อมหาเปิ้นเนาะ กะเฮาก็ว่างั้นเนาะ เฮาก็เป๋นอันใจ๊หนี้เก่าแต่ 104 ปี๋นี่แหละ อ้อย เปิ้นมาต๋ายละ เฮาต๋ายพร้อมวันตี้ 9 ตุลุง 5 โมง ท่านพระครู แต่เฮาก็มันเกิดปี๋ใหม่เนาะ ทำภารกิจศพเปิ้นวันตี้ 12 104 ปี๋ป๋ายน้อยนึ่งอีก เออ เจ้า เฮาก็ใจ๊หนี้เก่าไปละ 104 ปี๋ แต่มาเดี๋ยวนี้ซ้ำง่อมเมาะง่อมหาเปิ้น แต่เฮาก็เอาธรรมะนี่เป๋นตี้ตั้งตี้เปิ้งเนี่ย นั่นกะ นั่นกะ เนาะ เออ เจ้า เจ้า แต่โยมแม่ก็ส่งลิงก์ต่อไปละ ดี โมทนาเน่อ เออ สาธุ เจ้า สาธุ เจริญพร ไหว้ ส่สาเจ้า จากตี้ไหน บ้านแหลง ศรีปิดาเจ้า ติ๊บเจ้า ตี้ไหนก่อ บ้านแหลง ศรีปิดาเจ้า ลำปาง บ้านแหลง ลำปางเนาะ อ๋อ เจ้า ฟังชัดดีก่อ เจ้า ชัดเจ้า ติดต๋ามตลอด บุญญาวาสนะเจ้า บุญญาวาสกะ เจ้า อนุโมทนา เจ้า อยู่ดีมีสุข อ้าว เจริญปอน ไหว้สาเจ้า แม่ก็ได้ต้านพระครูหั้นละ แม่ต๋ายตึงลูกกู้ผัว แม่เป๋นโรคซึมเศร้าอย่าง แม่อยู่ไหน แล้วแม่ไปเปิดฟัง เปิดฟังวิทยุคลื่นเก่านั่นนะ อ๋อ ไอ้ตุ๊เจ้าต๋นนี้ยังมาเทศน์ดีแต๊เทว่า ตี้แม่ว่าแม่เดินทางขึ้นรถไปคนเดียวไปดูต้านนะกะ ตี้ไหนอ่ะ อยู่ไหนอ่ะ แม่อยู่ปะลานนะกะ อ๋อ แล้วไปอู้ต้านพระครู ต้านพระครู อ๋อ บรรยองอย่า อีหลูเปิ้นฮู้จักดีอ่ะ พระครูวัดปะลานนะ นั่นกะ เทศน์จะดีเปิ้นก็ฟังว่ะ กิ๋นผักตังเก๊าตังป๋าย ตี้เปิ้นว่านะ โอ้ แม่เศร้าแต๊นะ แม่ได้ต้านพระครูเนี่ยนี่ ก๋ำลังใจ๋แม่นะ ดีแล้ว มัน โอ้ โมทนาเน่อ แม่ปะ แม่ปะด้องปะผอมห่างกั๋นอาทิตย์เดียวอ่ะ ผัวแม่ต๋าย ลูกต๋ายก่อนน่ะ อ๋อ นี่ น่ะ บ่ได้แล้วก็ตุ๊เปิ้นก็ปะปลอบใจ๋แม่เนาะ ฟังหั้นเน่อแม่เน่อ เปิ้นก็ว่าอี้นะ เปิ้นบรรยายธรรมจัดดีอ่ะ แม่เถิงว่าเดินทางขึ้นรถไปผ่อต้านคนเดียว อ๋อ ตั๋วน้อยเดียว แม่ก็ว่าอี้เนาะ บ่าเดี่ยวข่าวจุ๊โป๊ะเน่อต้านนะ อยู่ดีมีสุข เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ เจ้า สาธุ สาธุ เจ้า อ้าว ปอสมควรแก่เวลา ปอสมควรแก่เวลา พอเวลาแล้วก็เอาเต้าอี้ก่อน สำหรับก๋านโทร ก็เหมาะปอให้ปอดีเนาะ ปอเหมาะปอดี หอมปากหอมคอ 14 ท่าน นึ่ง ลำปาง นี่ แม่พา อายุ 72 สอง แม่ขันแก้ว ป่าแดง แม่อาย สาม แม่ศรีกุล ตันตุละ เมืองลำปาง สี่ อันนี้ก็หน้าวัดเจดีย์ซาว ลำปาง แม่อ้อย อายุ 60 ป๋าย ห้า สบเตี๊ยะ แม่บุญปั๋น หก อันนี้ก็นันตาราม เมืองฝาง เจ็ด ตุ้งหัวจ๊าง ลำปาง แปด แม่นางอวน ล่องก๋องเข้า ฝั่ง 104 ฝายหิน เก้า อันนี้อยู่แม่อายนะ อยู่แม่อาย แม่อะหยัง วิเคราะห์งาน แล้วก็ต้าโทก แม่น้อยต้าโทก สายตี้ 10 สายตี้ 11 ก็แม่ชีกันธนี เวียงป่าเป้า สายตี้ 12 แม่บัว อำเภอเทิง สายตี้ 13 อันนี้ลำปาง อยู่ลำปางเนี่ย ลำปางก็แน่นหนาเหมือนกั๋นเนาะ สายตี้ 14 สุดท้ายนี่ สันทราย ปะลานสันทราย เอ้า ก็เดี๋ยวขอพักแหมสักกำ ฟั่งลายหนีไปไหนเตื้อเน่อ ฟั่งลายหนีไปไหนเตื้อ กำเดียวก้อยปะกั๋นแถมสัก 2-3 นาทีนะ ไปเติมน้ำอุ่น แล้วก็เตียวไปเตียวมาสักกำนะ มาฟังธรรมะนะ ถ้ามีเวลาเหลือสัก 10 นาทีสุดท้ายก็เปิดสายแถม ถ้ามีเวลาก็ว่าธรรมะลวดไปเลยเนาะ บึดเมื่อคืนนี่ วันนี้วันศุกร์ ก็ฟังหลวงพ่อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง หลวงป้อวัดพระบาทอุดม ทุกวันศุกร์ 2 ทุ่มถึง 4 ทุ่ม หลายศุกร์แล้ว บางทีก็บ่ได้ออกอากาศ ไฟฟ้าดับเนี่ย อินเทอร์เน็ตบ่ดี หน้านี้นี่ตึงยุ่งหน่อย ปะตังเจริญตะกี้ก็ดับไปเผื่อเข้าตอน นึกว่าจะบ่ได้จัดรายการ ไฟมาปอบ่ายโมงป๋ายแล้วก็ ญาติโยมตะกี้นะ ก็ลุ้น ลุ้นหื้อไฟมา เดี๋ยวนี้ก็ได้จัดรายการ บางทีมีฟ้ามีฝน ญาติโยมเขาก็จะต้องทำใจ๋ เฮาจะว่า โอ้ บ่ได้ฟัง มันก็วันเดียวบ่ดาย แหมวันก็ได้ยินละนะ ถ้าบ่ได้ยิน เฮาก็ทำใจ๋อะ เหมือนญาติโยมเขาเนี่ย ฟังรายการครูบาอาจ๋ารย์ต๋นนั้น ต้องได้ฟังต๋นนั้นต๋นนี้อย่างเดียว เฮาก็ ต๋นนี้บ่ได้ออก เฮาก็ฟังต๋นอื่นเหีย ฟังรายการอื่นมี จะไปยึดติด โอ้ ต้านพระครูบ่หื้อตุ๊ลุงออกกา เนี่ย เฮาไปตี๋ความหมายกั๋นผิดไป อาตมาก็หื้อเปิ้นพักผ่อน เปิ้นจะได้จัดรายก๋านไปยาวๆ จัดรายก๋านไปเมินๆ แต่ญาติโยมเรียกร้องว่า ตุ๊ลุงยังบ่จัด จัดแล้ว เฮาก็เหมือนเฮาไปเขเปิ้นน่ะ รถอะ รถแฮงมันหมดอะ เฮาไปย่ำคันเร่งติ๊กๆ อะ เดี๋ยวก็ลู่กะ เคี่ยงลู่กะ คนก็เหมือนกั๋นน่ะ นะ บ่ไหวก็พัก พักเสร็จแล้วจะได้มีแฮง มีแฮง มีก๋ำลังก็ได้ทำต่อ จัดรายก๋านต่ออี้นะ ญาติโยมเนาะ หลายคนน่ะ คนเฒ่าหลายคนโทรมาหาก้าตี้อาตมาเนาะ ก็ญาติโยมตังหลายก็ฮู้แล้วลอ ฮู้แล้วก็เข้าใจ๋อะนะ อ้าว ขอพักเต้าอี้ก่อน ฟั่งแล้วหนีไปไหนเตื้อ เจริญพร เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ พฤษภกาสอน มีกุญชร โททนเสน่ห์คม สำคัญหมายในการมี นรชาติที่วางไว้ มาลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ดับไว้ในโลกา เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร เอาแล้ว ญาติโยม ต้านสาธุชนทุกคนทุกท่าน ได้พักฉันน้ำ ดื่มน้ำ เดินไปเดินมา ยืดเส้นยืดสาย ก็ผ่อนคลาย มีบ่ามีแฮงมีเสียง ตี้จะได้มาอู้มาจ๋าญาติโยมแถมเป๋นช่วงสุดท้ายเน่อ ต๋อนนี้เวลา 16 นาฬิกา 4 โมงกับ 38 นาที เอ้า มาฟังสาระธรรมะกั๋นเลย บ่พูดพร่ำทำเพลง บ่อารัมภบทอะหยังนักมากมายเนาะ ญาติโยมต้านตังหลาย ถ้ามีเวลาปอก็ก้อยวางสาย ถ้าบ่มีเวลาก็เป๋นว่าจบสาระธรรมะก็ลวดลาไปเลย ก๋านทำภารกิจก๋านงานในโลกก็ดี หรือก๋านประพฤติปฏิบัติธรรมก็ดี เฮาจะต้องทำเป๋นประจ๋ำนะญาติโยม ทำบ่อยๆ ทำต่อเนื่อง อย่างเฮาตังหลายฟังเตสน์ฟังธรรมฟังครูบาอาจ๋ารย์เนี่ย เฮาทำเป๋นประจ๋ำ เฮาฟังบ่อยๆ ฟังต่อเนื่อง เฮาเถิงเข้าใจ๋ ภาวิตา พาหุลีกตา นะ ถ้าเฮาทำเป๋นประจ๋ำ ก็ประสบความสำเร็จได้บ่ยาก สิ่งใดตี้เฮาหมั่นฝึกฝน ก็จะเกิดความเก่ง ความชำนาญ เหมือนเฮาเดินทางไปตี้ไหน ญาติโยม เฮาเดินทางเป๋นประจ๋ำ ตางนั้นมันก็โล่งเตียนเนาะ เส้นตางมันก็เป่ง นะ หนตางภายในก็อย่างเดียวกั๋น ถ้าเฮาดำเนินจิตของเฮาเป๋นประจ๋ำ ฝึกจิตทุกวัน ญาติโยมเขาทำเนี่ย เจ๊ามาก็สวดมนต์ไหว้พระ ค่ำมาก็สวดมนต์ไหว้พระ ทำสมาธิภาวนาสักหน้อย 5 นาที 10 นาที เฮาก็จะเข้าเถิงความละเอียดภายในใจ๋ของเฮา นี่ญาติโยม เนี่ย ทีนี้ญาติโยม เมื่อเฮาเข้าเถิงความละเอียดภายในจิต ใจ๋ของเฮาก็จะถูกปรับหื้อละเอียดขึ้น ละเอียดขึ้น เมื่อใจ๋ของเฮาละเอียดขึ้น ก็จะดึงดูดแต่สิ่งดีๆ เข้ามาในชีวิตของเฮา เมื่อกระแสบุญไหลเข้ามาในใจ๋ มันก็ไล่กระแสบาปออกไปละ เหมือนน้ำดีไล่น้ำเสียเนี่ยกะ เนาะ คุณธรรมความดีก็เกิดขึ้นในใจ๋ กิจกรรมก๋านงานอะหยังก็ราบรื่น ทำงานอะหยังก็ลุล่วงราบรื่น นะ นี่ศรัทธาญาติโยม กสิกร ทำกสิกรรม นี่ กสิกรก็เกษตรกร กสิกรรมก็มาพวกก๋านเกษตรอะ กสิกรคือตั๋วคนอะ กสิกรทำกสิกรรม กสิกรรมก็คือมาลงมือทำก๋านเกษตร กสิกรหว่านพืชเป๋นประจ๋ำ ฝนตกลงมาเป๋นประจ๋ำ จาวนาหมั่นไถนา หมั่นดูแลท้องทุ่งนา แว่นแคว้นก็เขียวชอุ่ม นี่ญาติโยมเปิ้นเปรียบเทียบจาอี้ นะ แล้วเปิ้นก็เปรียบเทียบแถมว่า ผู้ต้องก๋านน้ำนม ย่อมรีดนมโคบ่อยๆ ลูกโคเข้าหาแม่ นะ ก็ย่อมได้กิ๋นนมจากแม่ บุคคลลำบากก็ต้องดิ้นรน ศรัทธาญาติโยม นะ นี่ ก๋านตี้เฮาจะก้าวไปสู่ข้างหน้าเนี่ย ญาติโยม มันก็ต้องมีก้าวแรกเสมอ แต่ก๋านตี้เฮาทำเนี่ย นะ บ่ใจ้เป๋นก๋านย่ำอยู่กับตี้หรอก มันไปตังหน้าติ๊กๆ แต่ละวัน แต่ละวัน อย่างเฮาทำกั๋น ตี้ผ่านมา เฮาไปทำอะหยังตี้ผ่านมา มันเป๋นพัน พัน พันไป นะ ก็ไปตังหน้าเดียวเนาะ เนาะ ญาติโยมนี่ เนี่ย มันเจริญก้าวหน้าไป ศรัทธาญาติโยม เนี่ย เมื่อเฮามีครัวกิ๋นครัวตาน มีข้าวป๋าอาหาร เฮาก็ควรหาโอกาสตี้จะประกอบบุญกุศล นะ ญาติโยม นี่ เฮาได้เยียะได้ทำ ความคิดของบัณฑิต เปิ้นหื้อตานด้วยความเคารพ เปิ้นเถิงได้จื้อว่าตานะบดี ตานะบดีคือผู้ตี้หื้อปราศจากความตระหนี่ ชอบหื้อตาน เวลาทำบุญหื้อตานก็ทำด้วยความประณีต แน่ ญาติโยม ของตี้ดีเลิศ ดีกว่าตี้ตั๋วเองกิ๋นตั๋วเองใจ๊ ทำไปสม่ำเสมอ อันนี้คือบัณฑิตนักปราชญ์ ส่วนคนพาลคือคนตี้บ่หันคุณค่าของก๋านทำความดี ยิ่งถ้าเป๋นผู้มีความหันผิด นะ หันว่าก๋านทำหื้อตานเนี่ยมันมีผล ผลของก๋านทำดีทำชั่วบ่มี มันบ่เจื้อ ก็เลยเอาความถูกใจ๋นักกว่าความถูกต้อง ทำบาปอกุศลนักเข้านักเข้า เมื่อละโลกไปแล้ว ก็มีแต่จะไปสู่อบายภูมิ เวียนว่ายแต่เกิดอยู่ในสังสารวัฏนับภพนับจาติบ่ถ้วน พระองค์ทรงตรัสไว้ว่า สังสารวัฏของคนพาลยาวนานหาที่สุดบ่ได้ นะ ส่วนกำว่าผู้มีปัญญา ผู้มีปัญญาในตี้นี้ก็หมายถึงว่า บ่ใจ้คนตี้จบปริญญาตางโลกอย่างเดียวนะ ญาติโยม ผู้มีปัญญาในตี้นี้นี่หมายถึงคนตี้มีสัมมาทิฏฐิ นะ กำว่าสัมมาทิฏฐิก็คือคนตี้มีความหันถูกต้อง หันว่าก๋านทำบุญหื้อตานได้ผลจริง ผลของก๋านทำดีมีอยู่จริง คุณป้อคุณแม่มีอยู่ โลกนี้โลกหน้ามีอยู่ เตวดามีอยู่ สัตว์นรกมีอยู่ เนี่ย ญาติโยมต้านสาธุชน เนี่ย ต้องเป๋นสัมมาทิฏฐิอย่างนี้ มีวันนึ่ง องค์พระสัมมาสัมพุทธเจ้าพระองค์ตรวจดูสัตว์โลก ในเวลาใก้แจ้ง พระองค์ก็ทรงหันอุปนิสัยของพราหมณ์ว่าจะได้บรรลุธรรม พระองค์ก็เสด็จออกจากคันธกุฏีเพียงลำพังพระองค์เดียว เสด็จไปถึงประตู๋เมือง เอาบาตรออกไปนะ บิณฑบาต เสร็จแล้วพระองค์ก็ประทับยืนอยู่ตี้ซุ้มประตู๋บ้านของพราหมณ์ โดยกิริยาอันน่าเลื่อมใส ขณะเดียวกั๋นอุทัยพราหมณ์ก่ำลังออกไปตังนอก หันใส่พุทธเจ้ายืนนิ่งอยู่หน้าบ้านนะ แม้บ่ฮู้ว่าอันเนี้ยเป๋นเนื้อนาบุญอันยอดเยี่ยมตี้สุดแล้ว มาโปรดเถิงบ้านนะ พราหมณ์ก็ถวายโภชนะอาหารตี้ภรรยาจัดแจ๋งไว้สำหรับตั๋วเอง ถวายจ๋นเต๋มบาตรเลย แต่บ่ได้อู้ได้จ๋า บ่ได้สนทนาอะหยัง วันตี้สองพุทธเจ้าก็มาแถม พราหมณ์ก็ทำอย่างเนี้ย ถวายจ๋นเต๋มบาตร วันตี้สามพุทธเจ้าก็มาแถม พราหมณ์ก็ถวายเต๋มบาตรแถมนะ นะ อุทัยพราหมณ์ถวายเต๋มบาตร 3 วันเลย แต่ตี้จริงแล้วบ่ได้ทำด้วยศรัทธาเน่อญาติโยม ตี้พราหมณ์คนนี้ทำเพราะกั๋วว่าจาวบ้านจะนินทา นินทาว่าจะใด โอ้ พราหมณ์ก็ล้ำไห้ล้ำเหลือ พระพุทธเจ้ามายืนอยู่หน้าบ้านแต๊ๆ ป้อมใส่บาตร นี่ เอานั้นก็เยียะได้ก็ใส่จ๋นเต๋มเลย 3 วันรวด เนี่ย ทำเพราะบ่ได้ศรัทธา ทำเพราะกั๋วถูกนินทา กั๋วเปิ้นเล่าว่าอั้นเต๊อะเนาะ เนี่ย กั๋วเปิ้นเล่าว่า เออ มีพระมาโปรดเถิงบ้าน มีอาหารแล้วก็บ่ทำเนี่ย แต่วันนี้พราหมณ์ก็ทนบ่ไหวนะ อดบ่ได้แล้ว มาใดก็มายืนตี้นี่ มาใดก็มายืนตี้นี่ สมณะนี่ บ่ากองถวายอาหารแล้ว พราหมณ์ก็ถามพระพุทธเจ้าเลย สมณะโคดม เนี่ย พระองค์ติดใจ๋รสอาหารบ้านของเฮากา ติดใจ๋ในรสชาติอาหารของบ้านเฮาหลังเดียวกา เถิงได้เสด็จมาบ่อยๆ นี่ เฮ้ พุทธเจ้าได้จังหวะแล้ว พระองค์ได้จังหวะตี้จะได้เตสน์ได้สอนอานิสงส์ของก๋านหื้อตาน พระองค์ก็บอกว่า หากจะทำบุญก็ต้องทำเป๋นประจ๋ำ ทำหื้อมันพร้อม ทำหื้อเต๋มเปี่ยม พระองค์ก็แสดงธรรมหื้อกับพราหมณ์คนนี้พร้อมลูกภรรยา ต่างก็แป๋งใจ๋ไปต๋ามกระแสธรรมของพุทธเจ้า ในตี้สุดก็เข้าเถิงรัตนตรัย ได้ถวายบังคมแทบพระบาทพระศาสดา นะ แล้วก็มอบตนเป๋นอุบาสก ถือพระรัตนตรัยเป๋นสรณะ ต้านผู้ฟังเฮาจะหันว่า องค์พระสัมมาสัมพุทธเจ้าของเฮาพระองค์มีญาณอันบริสุทธิ์ ฮู้วิสัยของมนุษย์สรรพสัตว์ พระองค์เถิงโปรดโลกนับบ่ถ้วนนะ ญาติโยมนี่นับว่าเป๋นความโจคดีของหมู่เฮานะ ตี้เฮาได้เกิดมาปบพระพุทธศาสนา เฮาได้ยินได้ฟังธรรมะ เจ๊ามาก็ได้ฟัง ค่ำมาก็ได้ฟังเนี่ย ลองเฮาไปเกิดต่างประเทศตี้มีศึกสงคราม ไปได้ยินได้ฟังจะอี้ ก็ต้อง นะ หอบลูกจูงหลานหนีภัยสงคราม มันบ่ได้ฟังธรรมะอย่างเฮานี่เนาะ เฮาไปอยู่ตี้อื่นมันก็บ่ใจ้ม่วน ญาติโยมเนาะ นี่ญาติโยม เป๋นบุญตี้เฮาได้มาปะ เฮาได้ฮู้กำสอน เฮาได้ฮับฟัง เฮาได้ทำบุญ ได้กิ๋น ได้ตาน ได้ไป เนี่ยนะ ญาติโยมเฮาต้องหมั่นทำ อย่างน้อยก็ประพฤติปฏิบัติเป๋นประจ๋ำ บ่ดีหื้อได้ขาด ค่ำมาเจ๊ามาเนาะ ญาติโยมประพฤติปฏิบัติไปเต๊อะ จะไปดูหมิ่นบุญเนาะ ญาติโยมบ่ควรดูหมิ่นนะ นี่ ญาติโยม ก๋านสั่งสมบุญ มันเป๋นเรื่องของเฮากู้คนนะ เฮาตังหลายเกิดมา เฮาได้สร้างปารมีหื้อแก่กล้า หื้อปารมีตึง 30 ตั๊ดเนี่ยมันครบถ้วนนะ ญาติโยมเนาะ ก๋านสร้างบุญสร้างความดีในแต่ละภพแต่ละจาตินี่ เฮาทำได้บ่นักนะ เพราะว่าหยัง เวลาตี้เฮาอยู่บนโลกมนุษย์นี่มันจ๋ำกัดอะ มันบ่ใจ้นักหรอก บางคนก็ 30 ป๋ายอายุ วันก่อนอาตมาไปเทศน์ตี้สันทรายต้นกอก สันผีเสื้อเนี่ย อายุ 47 แล้วก็คืนก่อนนั้นก็ไป อันนั้น 90 ป๋าย อายุ 90 ป๋าย แล้ววันก่อนนั้นก็ไปเยี่ยม ไปไว้อาลัยงานศพแม่อุ๊ยลา ตะสินธุ อายุได้ 99 ปี๋ นี่ เฮามีเวลาอยู่บนโลกนี้อย่างจ๋ำกัดเน่อ กำเดียวเต้าอั้นน่ะ เนี่ย แต่เจ๊าเฮาสวัสดี กะเดี่ยวราตรีสวัสดิ์ แน่ เออ ญาติโยมเน่อ เปิ้นอุปมาจีวิตเฮาเนี่ย เป๋นเหมือนหยาดน้ำค้างบนป๋ายยอดหญ้า เมื่อโดนแสงตะวันสาดส่องมา บ่เมินบ่นานก็เหือดแห้งไป จีวิตของเฮา ญาติโยมตังหลาย ล้วนมีเกิดแก่เจ็บต๋าย เฮามีจีวิตอยู่บนโลกนี้บ่เมิน ตี้สุดมาก็ต้องจากกั๋นไป ฉะนั้นก๋านสร้างบุญสร้างปารมีเนี่ย เพียงแต่ว่าเฮาบริหารขันธ์ห้า ขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ ก้าเฮาดูแลขันธ์ของเฮานี่นะ หมดเวลาไป 1 วันแล้ว เนี่ย ทีนี้ก็ มันก็เสี้ยงไปนึ่งในสาม ถ้าเฮาแบ่งเป๋นสามส่วนนี่นะ ก้าเฮามาล้างหน้าแปรงฟัน เฮามาอาบน้ำเนาะ เฮามาอาบน้ำ เฮามาเซาะอาหารเข้าปากเนี่ย มันหมดไปนึ่งในสาม เหลือแถมนึ่งก็เอาไปทำมาหากิ๋นเนาะ เอาบ่าเอาแฮงไปแลกเนาะ หมดไปสอง เหลือแหมส่วนก็เอาหลับพักผ่อนเนี่ย มันสามส่วนของจีวิตเฮาเนี่ย มันบ่ใจ้นักนะ ญาติโยม วันนึ่งมี 24 ชั่วโมงอะ 8 3 24 เอาอย่างละ 8 ละ 8 แต่มันบ่ได้ทำต่อเนื่องกั๋นนะ แต่เฮาเอาเวลามันมาเปาะกั๋นนะ เวลามาเปาะกั๋น มันหมดไปแล้ว ญาติโยม ฉะนั้น ท่านผู้ฟังญาติโยม แม้เพียงบุญเล็กน้อยนะ เฮาก็ทำ อย่างญาติโยมเขาทำเนี่ย ทำได้ทุกลมหายใจ๋ ทุกเวลา ทุกนาที สักวันนึ่งปารมีก็จะเต๋ม เหมือนน้ำหยดมาทีละหยด ก็สามารถตี้จะเต๋มตุ่มเนาะ เต๋มตุ่มเต๋มโอ่ง พระองค์สอนหื้อเฮาบ่ดูหมิ่นในบุญเพียงเล็กน้อย เฮาตักข้าวใส่บาตร เฮาตั้งใจ๋ทำบุญ ส่งผลเลยญาติโยม บ่ควรดูหมิ่นบุญเพียงเล็กน้อยนะ วันโอกาสต่อไปก็จะได้นำมาเสนอหื้อกับญาติโยม ต้านสาธุชนท่านตังหลายได้ฮับฟังแถมกำในโอกาสต่อไป สำหรับวันนี้ผ่อเวลาแล้วก็หันว่าปอสมควรแก่เวลา แถมประมาณ 7-8 นาทีสุดท้าย ใผจะอู้จะจ๋า ก็ขอเจริญปอน โทรเข้ามา แจ้งผลก๋านฮับฟังสนทนาปราศรัยนะ เจริญปอนเน่อ ญาติโยมเน่อ ใผจะโทรมาก็ขอเจริญปอนเลย ตี้หมายเลขนี้ 099 099 836 6322 099 836 6322 มีเข้ามาจะอู้จะจาก็ขอเจริญปอน โทรเข้ามาสนทนาอู้จากั๋นไปนะ อ้าว 099 836 6322 099 836 6322 อ้าว มีเข้ามาสนทนาธรรม ถามปัญหากา เจริญปอน เจ้า โทรจาก แม่ฟังอยู่เน่อ โทรจากไหนอ่ะ แม่ฟังอยู่เน่อนี่ โพธารามเจ้า ฮะ ศรีโพธารามเจ้า ศรีโพธาราม ศรีโพธาราม เจ้า สารภีเนาะ เจ้า เจ้า ศรีโพธาราม สารภี เจ้า โอ้ สวัสดีเน่อ ลุงน้องสบายดีแล้วเนาะ เออ เปิ้นพักฟื้นอยู่ บ่สบายสมบูรณ์เตื้อ บ่สมบูรณ์แต๊เตื้อ เจ้า โมทนา เจริญพร เจริญพร เจ้า โอ้ สวัสดี เออ เจริญพร ติดแล้ว เออ เจริญพร นมัสการพระอาจารย์เจ้า โทรจากไหน แม่บัวเย็น บ้านศรีหมวดเกล้าเจ้า แม่บัวเย็น ศรีหมวดเกล้า เจ้า อ๋อ อำเภอเมือง อำเภอเมืองกา อำเภอเมืองเจ้า อ๋อ อำเภอเมืองลำปางเนาะ เจ้า อ๋อ ฟังชัดแจ๋วดี เดี๋ยวก็ฟังต่อนี่ ท่านพระครูสิริธรรมบัณฑิต เปิ้นต่อรายก๋านอาตมาเนี่ย เจ้า โอ้ ฟังกู้ต๋นกู้องค์เจ้า ติดต๋ามกั๋นไปเรื่อยๆ เน่อ ติดต๋ามกั๋นไป เจ้า อยู่ดีมีสุข เจ้า บุญก้ำบุญจู เจ้า 099 836 6322 อ้าว มีเข้ามา เจริญพร เออ หลุดไปแล้ว เดี๋ยว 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 ฮะ แม่นิตยา ปินตาคำ บ้านหนองห้า ตำบลพระบาท ลำปาง โอ้ เจ้า พระบาทลำปางปู๊น เจ้า ฟังจากบุญญาวาส บุญญาวาสเนาะ เฮ้อ จ้วยกั๋นเน่อ จะไปฟังอย่างเดียวนะ เดือนหน้าเปิ้นจะตัดหม้อไฟฟ้าแล้ว เออ ไปได้ฟังอ่ะ ก้ามีก้าไฟจ่าย เออ ไปฟังอย่างเดียวเน่อ เจ้า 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 โมทนา โอ้ ตัดแล้วก้า มีสตางค์จ่ายหื้อเปิ้น เปิ้นก็ตัดแล้วก้า อ๋อ ไฟฟ้ามันไม่ปราณี มันไม่ฮับสัพพีอะ เปิ้นบ่ใจ้ฮับสัพพี อ๋อ เข้าใจ๋ อันจ่วยก้าไฟแล้วอย่างเงี้ยจะได้เป๋นจะได้นะเจ้า ก็ฮอมตี้ครูบาอาจ๋ารย์ตี้เปิ้นจัดคลื่น มจร หั้นก้า เนาะ อ๋อ นี่ก็ได้แหละ ได้ก้า กู้ต๋นจะไปมาฮอมตี้อาตมา ฮอมตี้ปู๊นเลย เจ้า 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 เออ ฮอมปู๊นนะ เอา แต่ว่าไฟฟ้ามาพักหน้าวัดนี่ ถามว่า โยมมาจากไหน อยู่ไฟฟ้าครับ มาใหญ่ มาตัดหม้อไฟ ตัดหม้อไฟใผ เจ้าบ้านบ่จ่ายก้าไฟ โห เดี๋ยวว่าเตือนก่อน เดี๋ยวเดือนเดียวตัดเลยว่ะ โอ้ เดือนเดียวตัดเลยนะ บ่ได้จ่ายเดือนเดียวตัดเลย ตัดหม้อเลย จ้วยกั๋นก้า เน่อ จะไปฟังม่วน ม่วน ม่วน เอ้า ต๋นนั้นบ่มา มีไหน ต๋นนั้นบ่มา จัดม่วน ม่วน ม่วน เนี่ย เถิงเดือนมานี่ โอ้ แย่เลย จ้วยกั๋นก้า เน่อ ญาติโยม ทำบุญตี้ครูบาอาจ๋ารย์หั้นเลย ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านน่ะ กู้ต๋นนะ หรือว่าจะไปทำตี้สถานีหั้นเลยก็ได้ บริจาคหั้นเลย อยู่ในฮั้วในเวียง ไปทำตี้สถานีเลย ตี้วัดบุญญาวาส เจริญพร ไหว้สาเจ้า ท่านอาจ๋ารย์ จากตี้ไหน จากแม่ปานี มม นะกะ มม แม่เมา เจ้า กะได้ฟังต๋อนสุดท้ายนี่ ไปงาน กะกั๋วสิต๋ามว่า จบข่าวอันน่ะ อ้าว วันใหม่ก้อยฟังเต๋มตี้เนาะ เจ้า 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 วันนี้ก็ โมทนาหื้อก๋ำลังใจ๋ เจริญปอน ปิดวิทยุเหียกำ จบข่าว ปิดวิทยุกำก่ะ ปิดวิทยุเหีย จบข่าวแหมหลาย ลุ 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 มันเป๋นลาย มันเป๋นลายก็ออกลายนี่ นี่ ลาก่ะเนาะ ญาติโยม เอาสายสุดท้าย เอา เจริญพร เจริญพร นมัสการเจ้าท่าน โทรจากไหน จากลำปางเจ้า เกาะคาเจ้า ฟังชัดดีเนาะ ดีแล้ว ดีแล้ว เจ้า แม่โทรกดหาท่าน มันบ่ได้สักเตื้อ บ่ตันเปิ้น เจ้า ลู่กั๋น แม่ฟังตลอดเลยเจ้า ลู่กั๋น แข่งกั๋นไป ดวง เจ้า ตัดติดก็ดีเนาะ ดีเจ้า โจคดีเน่อ เกาะคา เจ้า สาธุ สุดท้าย เจริญพร เจริญพรสุดท้าย ติดแล้วเน่อ เสียโอกาสเน่อ ติดแล้ว เจริญพร เจริญพร โอ้ จะลาแล้วนะป้อหนาน จบรายก๋านแล้ว อนุโมทนา เสียดาย จบพอดีป้อหนานเฮ้ย สวัสดีก่อน ลาจากกั๋นไป ก้อยปะกั๋นใหม่โอกาสหน้า อายุ วัณโณ สุขัง พลัง